รักคำไหนจะยิ่งใหญ่เท่ารักแม่ รักจริงแท้จะหาไหนไม่มีเหมือน รักของแม่จริงใจไม่บิดเบือน รักของแม่คอยเตือนให้ลูกดี แม่คำนี้มีค่าเกินกว่าพูด เปรียบทูตเชื่อมความรักเชื่อมศักดิ์ศรี แม่อบรมบ่มนิสัยให้ลูกดี แม่คำนี้ลูกรักจะตอบแทน สิบนิ้ววันตา ขอกราบไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น โดยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้วันนี้ตรงกับวันหยุดสุดสัปดาห์ วันนี้ก็ได้มา บางท่านก็ได้มาเปิดวิทยุฟัง บางท่านก็ได้ทำก๋านทำงานไปโตย ก็แล้วแต่ต๋ามอัธยาศัยกั๋น วันนี้เป๋นตรงกับวันเสาร์ตี้ 10 สิงหาคม วันเสาร์ตี้ 10 สิงหาคม ก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว หลังจากตี้หยุดไปพ่อง มาออกรายก๋านพ่อง ก็แล้วแต่ ก็เหมือนกั๋นศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นครูบาอาจ๋ารย์ บ่ว่าจะเป๋นศรัทธาป้อก๊าประชาชนตังหลาย ต่างก็มีหน้าตี้ก๋านงานตี้ต้องฮับผิดชอบกั๋น ก็ดิ้นกั๋นไป ตราบใดตังยังมีจีวิตกั๋นอยู่ วันนี้ตักตายกั๋นด้วยบทเพลงของกำว่า ค่าน้ำนม ก็เป๋น เดือนนี้ก็ฮู้กั๋นอยู่ว่าเป๋นเดือนสิงหาคม เป๋นเดือนแห่งความสุข ก็แหม 2 วัน วันตี้ 12 นี่ก็จะเถิงเป๋นวันแม่แห่งชาติกั๋นละ วันนี้เฮาจะได้หยิบยกเอาเรื่องของวันแม่ มาอู้มาเอ่ยมาตักมาตายกั๋น ก่อนตี้จะไปเข้าเรื่อง ก่อนตี้จะมาอู้กั๋นก็ มาตักตายศรัทธาญาติโยมกั๋นก่อน เป๋นประจ๋ำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย บ่ดีละ บ่ดีลืม บ่ดีตี้จะละขว้างทิ้งกั๋นไป เป๋นกู้เป๋นกีมกั๋น ฟังรายก๋านธรรมะไป ทำงานกั๋นไปโตย บ่าเดี่ยวนี้บางตี้ก็ลำไยนี่ใค่หมดไปละ บางตี้ก็ยังมีเหลืออยู่ บางตี้ก็ยังมีตกค้างอยู่ ก็หน้าฤดูของก๋านเก็บลำไย ตังละปูนเพบ่าเดี่ยวนี้ใค่หมดไปแล้วเน่อ 2-3 วันก่อนเนี่ย โอ้ย โหนกั๋นเน่อ โหนกั๋น รถนี่มาลุบๆ ลับๆ มากั๋น มาบรรทุกคนมา เอาคนงานมา มาเก็บลำไย มาขึ้นลำไย เป๋นดีโมนดีงันกั๋น ก็เป๋นฤดูก๋าน เป๋นหน้า เป๋นฤดูก๋านกั๋นไป ฝนฟ้าบ่าเดี่ยวนี้ก็ตกพ่องหยุดพ่อง ตกตกหยุดหยุด ช่วงนี้ระวังกั๋นหน่อยเน่อ ศรัทธาญาติโยมตังหลาย น้ำนี่ก่ำลังขึ้นเน่อ มันไปตกตังปู๊น ตังบ้านท่าปู๊นนะ ไปตังบ้านท่าปู๊น ฝนนี่ตก ฝนตกหนัก แล้วก็มันไหลค่อนมา 2-3 วันก่อนนี่ตี้ป่าซางนี่ก็น้ำขึ้นล้นตลิ่งล้นสะพานกั๋น ก็ดูแลสุขภาพกั๋นตวย เพราะว่าอากาศมันเปลี่ยนแปลง คนเป๋นไข้ เป๋นหวัด เป๋นจาม เป๋นไอกั๋น โอ้ย 2-3 วันก่อนก็ปาแม่ไป ปาโยมแม่ไปเช็คร่างกายตี้โฮงบาล เฮาไปหันแต่ละคนแล้ว โอ้ย คนเฒ่าคนแก่ตึงหมด ศรัทธาญาติโยมตังหลาย ปากั๋นไปก็ คนนั้นเป๋นไข้ เป๋นหวัด เป๋นไอ เป๋นจามกั๋น นี่แหละ อากาศมันเปลี่ยนแปลง สุขภาพร่างกาย ยิ่งแก่โตไป สุขภาพร่างกายมันก็อ่อนแรง มันก็อ่อนโตไป มันก็เลยทำหื้อเฮานี่เป๋นเจ็บเป๋นไข้ ก็ไปลืมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ดูแลสุขภาพกั๋น แค่ตุ๊เจ้านี่เดี๋ยวนี้ก็กระแอมกระไอ เป๋นเสลดติดคอพ่อง ไปต๋ามกาลต๋ามเวลามันไป โรคภัยไข้เจ็บเฮาหลีกเลี่ยงบ่ได้ ศรัทธาญาติโยมตังหลาย มันตึงมีตึงเป๋นกั๋นหมด จะเป๋นนักเป๋นน้อยเต้านั้น แต่ตี้แน่ๆ เฮาก็ต้องดูแลสุขภาพกั๋น สำคัญตี้สุดสุขภาพของเฮา ขอหื้อมันแข็งแรงเต๊อะ เฮาเป๋นเจ็บไข้ได้ป่วย เฮาก็พยายามฮักษาโตกั๋น ประคับประคองหื้อจีวิตอยู่รอดต่อไปวันๆ เฮาเยียะหยังได้ ทำหยังได้ ออกก๋ำลังกายไปพ่องหยังพ่อง มันเฮาก็ทำไป หื้อเหงื่อ หื้อเลือดมันได้เดิน ได้หมุนเวียน ก็เฮาบ่ขยับร่างกายเฮานี่นะ ศรัทธาญาติโยมตังหลาย ก็เฮาบ่ขยับร่างกายเฮานี่ มันตึงเดี๋ยวก็เจ็บเป๋นหั้นเจ็บเป๋นนี่ต่างๆ นานา เพราะว่าเลือดมันบ่ได้หมุนเวียน ตื่นเจ๊ามาเฮาก็ต้องสะวืดแขนสะวืดขา ดีดแขนดีดขาไป เพราะว่ามันจะได้จ้วยหื้อเลือด กระตุ้นหื้อเลือดมันได้หมุนเวียนได้เดินกั๋น โดยเฉพาะกลุ่ม สว นี่ กลุ่ม สว ตังหลายเนี่ย ส่วนมากนี่สุขภาพร่างกายเริ่มอ่อนแอลงไป ก่อนตี้จะเข้าเรื่องมาประชาสัมพันธ์กั๋นหน่อย ศรัทธาญาติโยมตังหลาย ต๋อนนี้ตังวัดบางกอก หรือว่าวัดมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนของเฮานี่นะ ก่ำลังเริ่มบูรณะกุฏิสงฆ์ขึ้นมานะ เริ่มบูรณะกุฏิสงฆ์ เพราะว่าหลังเก่านี่มันชำรุดทรุดโทรมลงไป เพราะว่ามันใจ๊ก๋านใจ๊งานมาเมินนักแก่ ศรัทธาญาติโยม หลายสิบปี๋ ก็สมควรตี้จะบูรณะกั๋น เพราะว่ามันชำรุดผุพังลงมา ปลวกก็ขึ้น บ่าเดี่ยวนี้เปลี่ยนจากไม้มาเป๋นปูนหมดละ เพราะว่าไม้นี่มันบ่ไหว ไม้มันนี่ปลวกมันนี่เต็มนี่ บนเพดานในวันดีคืนดี เพดานก็หล่นลงมา ดีนะตุ๊เจ้าเปิ้นใส่หมวกกั๋นน็อกไว้ก่อน ก่อนอั้นนี่บ่ฮู้จะเป๋นอย่างใด บ่อยากจะนึกภาพ ก็ก่ำลังเริ่มบูรณะปรับปรุงกั๋น ก็ค่อยๆ ทำ ค่อยๆ เยียะไป เพราะว่าเฮาบ่มีเงินถุงเงินถัง บ่มีปัจจัยในก๋านตี้จะสร้างทีเดียว ทำทีเดียว เพราะฉะนั้นก็เลยประชาสัมพันธ์บอกศรัทธาญาติโยมกั๋นว่า หากศรัทธาญาติโยมมีจิตศรัทธาใค่โฮมกิ๋นโฮมตาน เป๋นจตุปัจจัย หรือว่าจะฮับเป๋นเจ้าภาพหยังก็ต๋าม ก็สามารถสะดวกก็มาติดต่อตางวัดโดยตรงเลย แต่ถ้าบ่สะดวกตี้จะมา อี่แม่ใค่มา แต่มาบ่ลูกเน่อ ใค่โฮมกิ๋นโฮมตาน ใค่โฮมบุญ ใค่เอาบุญใหญ่ในครั้งนี้ก็สามารถโอนตังเข้าบัญชีได้ ศรัทธาญาติโยมตังหลาย หมายเลขบัญชีนะ ใผตี้มีโทรศัพท์อยู่ก็ผ่อหน้าจอก็ได้ หน้าจอเปิ้นจะขึ้นหมายเลขบัญชีไว้หื้อ แต่ถ้าใผบ่สะดวก หรือว่าฟังตางวิทยุ หลายๆ สถานีก็ต๋าม ก็สามารถเอาสมุดปากกาดินสอก็ได้ เอามาจดไว้ เอามาจดกั๋น อาตมาภาพก็จะได้บอกไปเป๋นช่วงเป๋นช่วง หมายเลขบัญชีเน่อ ใผพร้อมแล้วก็จดกั๋นเอาไว้เน่อ ธนาคาร ธ.ก.ส. สาขาบ้านแซมนะ ธนาคาร ธ.ก.ส. สาขาบ้านแซม หมายเลขบัญชี 020 189 797 265 โทนแหมกำนึ่งเน่อ อี่แม่จดบ่ตันน่ะ ตุ๊เจ้านี่อู้เร็ว อ่ะ เกียมตั๋วจดแหมกำนึ่งเน่อ ธนาคาร ธ.ก.ส. สาขาบ้านแซม หมายเลขบัญชี 020 189 797 265 020 189 797 265 จื้อบัญชีวัดมะกอก โอนเข้าบัญชีวัดหั้น เดี๋ยวคณะกรรมการเปิ้นก็จะได้ไปเบิกเอามาบูรณะ เอามาใจ๊มาจ่ายในก๋านบูรณะกุฏิสงฆ์ในครั้งนี้ ต๋ามจิตศรัทธาเน่อ ศรัทธาญาติโยมตังหลาย ต๋ามจิตศรัทธา เอาต๋ามตี้เฮาปอควร ต๋ามตี้เฮาพร้อม ใผตี้โอนมาแล้วก็รบกวนโทรแจ้งเข้ามาตวยเน่อ ตุ๊ปี้ก็จะได้เอาไปอนุโมทนา จะได้จดเอาลายหมาย เอาจื้อ แล้วเอามาประกาศตางวิทยุ ว่าอี่แม่นั้นเปิ้นได้ฮอมมาแล้วเน่อ อี่แม่นี้ได้ฮอมมาแล้วเน่อ จะได้มาโฮมอนุโมทนาบุญตวยกั๋น เตวบุตรเตวดาเปิ้นก็จะได้โฮมอนุโมทนาบุญตวยนะ โทรเข้ามาเบอร์เดิมเน่อ ศรัทธาญาติโยมตังหลาย เบอร์โทรศัพท์นะ ไปสับสนเน่อ อันนี้เบอร์โทรศัพท์ เบอร์เก่าเบอร์เดิม เบอร์ของตางสถานีหรือห้องส่งของวัดมะกอกของเฮาใจ๊เบอร์นี้เน่อ 082 611 2245 082 611 2245 ก็สามารถโทรเข้ามา ถ้าจะโทรมาอู้มาเอ่ยมาเป๋นก๋ำลังใจ๋กั๋นก็ในช่วงเกิ่งชั่วโมงท้ายรายก๋าน เฮาก็จะได้เปิดสายหน้าไมค์กั๋น แต่ถ้าใผโอนเข้าบัญชีในก๋านโฮมทำบุญบูรณะกุฏิสงฆ์ของวัดมะกอกของเฮาก็โทรมาแจ้งได้ว่า เออ อี่แม่โอนเข้าไปบัญชีแล้วเน่อ เต้าอั้นเต้าอี้ เฮาก็จะได้จดเอาลายหมายเอาจื้อกั๋น ก็เดี๋ยวจะบอกกั๋นเป๋นช่วงๆ ไปเนาะ บางทีอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยเปิ้นจดบ่ตัน ก็หื้อลูกหลานจดกั๋น หื้อลูกหลานจดก็ได้ ก็จดบ่ตันก็เดี๋ยวจะเป๋นช่วงๆ ไป หรือโทรมาถามรายละเอียดกั๋นก็ได้ ตี้เบอร์โทรศัพท์นั่นแหละตี้หื้อไป ก็สามารถโทรมาอู้มาเอ่ย โทรมาโฮมกิ๋นโฮมตานกั๋นได้ มาขอหมายเลขบัญชีกั๋นว่า เออ บัญชีวัดบัญชีอะหยังก็ อี่แม่จ๋ำบ่ได้ ก็เดี๋ยวจะได้บอกเนาะ ก็ประชาสัมพันธ์บอกกั๋นต่อๆ กั๋นไป หรือว่าศรัทธาญาติโยม เออ มีใจ๋เป๋นบุญเป๋นกุศล ใค่จัดผ้าป่า ผ้าป่าน้อยก็ได้ เป๋นหมู่เป๋นคณะ ก็มากั๋นได้เนาะ ติดต่อกั๋นมาได้ มาโฮมกิ๋นโฮมตาน มาเอาบุญใหญ่บุญหลวงตวยกั๋น จะมาตี้วัดเลยก็ได้ มาสนทนาธรรม มาอู้มาเอ่ยกับต้านพระครูสัทธาพิมล เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดบางกอก เปิ้นก็จะคอยต้อนฮับอยู่ตี้นี่ ก็สามารถมาสนทนาธรรม มาอู้มาเอ่ยกับเปิ้นได้ตี้วัดบางกอก ก็แจ้งกั๋นเข้ามาเนาะ ใจ๊เบอร์เดียวนี่แหละ กั๋นบอกหลายเบอร์เดี๋ยวสับสนกั๋น ใจ๊เบอร์เดิม 0826112245 ก็สามารถมาอู้มาเอ่ย มีหยังมาเอิ้นกั๋นมา วันนี้อี่แม่จะไปแอ่วหาเน่อ อี่แม่จะไปโฮมทำบุญเน่อ ก็ตั๊กตายมาก่อนเน่อ เฮาก็จะได้บอกว่า เออ เส้นตางอยู่ตางใด บ่ไก๋ ศรัทธาญาติโยมตังหลาย วัดบางกอกหาง่าย มาตี้ก็จะปะปั๊ม ปตท. อยู่ตรงข้ามกับปั๊ม ปตท. ตี้อันก่อนขึ้นวัดพระบาทตากผ้า นี่ ง่าย หาง่าย ก็โทรมาตั๊กมาตาย โทรมากั๋นก่อนว่า เออ จะมาวันใดอย่างใด เฮาก็จะได้ทำก๋านต้อนฮับกั๋น จะมาเป๋นหมู่คณะก็ได้ หรือจะโอนมาก็ได้ เอาตี้สะดวก และก็เอาต๋ามอัธยาศัยกั๋น อ้าว มีแหมเรื่องนึ่งจะประชาสัมพันธ์ ก็เป๋น อันนี้ก็เป๋นเรื่องดีของจังหวัดละปูน ศรัทธาญาติโยมตังหลาย เป๋นเรื่องดี เป๋นเรื่องตี้น่าภาคภูมิใจ๋ บ่าเดี่ยวนี้ใผตี้จะไปสกายวอล์กนี่ ตี้ว่าไปเตียวบน เปิ้นฮ้องว่าบนสะพานกระจกนี่นะ ก็บ่ต้องไปไก๋นะ บ่ต้องไปไก๋ อยู่ใก้ๆ นี่ จังหวัดละปูนของเฮา ตี้ดอย วัดดอยติ ศรัทธาญาติโยมตังหลาย เปิดบริก๋านแล้วเน่อ วันนี้วันตี้ 10 วันนี้เปิดเป๋นวันแรกแล้ว เปิดหื้อศรัทธาญาติโยมไปชมไปผ่อความสวยความงาม บนสะพานกระจก ตี้เปิ้นฮ้องว่าสกายวอล์กนะ ในละปูน เริ่มเปิดวันนี้กั๋นแล้ว ศรัทธาญาติโยมใผอยู่บ้านใก้บ้านฮิมยังบ่เกยไป บ่ต้องไปตังไก๋ละ แถวบ้านเฮาก็มีละ ใก้ๆ นี่ ตี้ดอยตินี่ ใผมาดอยตินี่ก็หันแล้ว โอ้ย ขึ้นไปผ่อตังบนนี่ ศรัทธาญาติโยมตังหลาย หันหมด จะผ่อไปตางใด ตางซ้าย ตางขวา ตางหน้า ตางหลัง หันหมด หันดอยอินทนนท์พุ้น อยู่ดอยติหันเถิงวัดพระบาทนี่ เออ หันดอยเวา บ่ใจ้ดอยเวา ดอยเวานี่มันไก๋ไป เปิ้นฮ้องว่าดอยขะม้อก็หัน นี่ ความสูงปอดิบปอดี ศรัทธาญาติโยม ไปผ่อความสวยความงามกั๋น นี่หลังจากจบรายก๋านแล้วก็ว่าจะปาสามเณรกั๋นไปอยู่ เพราะว่าไป เฮาจะได้ฮู้ได้หันว่า เออ ความแปลกใหม่ ความเปลี่ยนแปลง เฮาจะได้ไปศึกษาเฮียนฮู้ความก้าวหน้าของบ้านเมืองเฮาตึงวันนี้ มันไปเถิงไหนกั๋น นี่ ก็จะได้ปาสามเณรไปขึ้นไปแอ่วผ่อ เพราะว่าช่วงนี้ก็เป๋นวันเทศกาลวันแม่แห่งชาติ และก็เป๋นวันหยุดยาวกั๋น หยุด 3 วันติดกั๋น เฮาก็จะได้ไปเปิดหูเปิดต๋าผ่อนคลายกั๋น ก็ขอน้อมเจิญเจริญปอนศรัทธาญาติโยมกั๋นเน่อ ใผตี้อยู่ใก้อยู่ฮิมหรืออยู่ไก๋ เปิ้นเริ่มเปิดกั๋นวันนี้ ตั้งแต่วันนี้เป๋นต้นไปนะ สะดวกวันใดก็ไปได้ วันนี้บ่พร้อมเต๊อะก็วันหลังก็ได้ ตลอดเวลาเปิ้นเปิดตึงวันเน่อ เปิดหื้อขึ้นไปผ่อความสวยความงาม ไปชมทิวทัศน์บรรยากาศ บ่ต้องไปขึ้นเครื่องบินนะ ผ่อตังบนเนี่ย เฮาขึ้นไปอยู่บนสกายวอล์กหรือว่าสะพานกระจกหั้นนะ ก้มผ่อตังลุ่มนี่ โอ้โธ่ หัวใจ๋จะวาย มันตึงสั่นยงๆ อยู่ แต่บอกไว้ก่อนเน่อ ใผเป๋นโรคหัวใจ๋ เป๋นคนโรค เป๋นโรคกั๋วความสูงนี่ นั่งผ่อตังลุ่มก็ปอละ บ่ต้องขึ้นไป เดี๋ยวเปิ้นหามลงเอานะ เออ มันใผขึ้นไปได้ก็ถือว่า มันก็เป๋นบรรยากาศแหมอย่างนึ่ง เหมือนเฮาได้ว่าเป๋นมี เปิ้นฮ้องว่า เหมือนโตเฮานี่ได้มีบรรยากาศอย่างบรรยากาศนึ่ง เฮาได้ไปเฮียนฮู้ ได้ศึกษาเฮียนฮู้ แล้วก็ได้ไปทดลอง ไปทดลองความกล้าของโตเก่า บ่ต้องไปขึ้นเครื่องบิน มันเสียตังค์หลาย เฮาก็สามารถตี้จะดู หรือว่าไปตี้ดอยติ๊นี่ หันหมดวิวทิวทัศน์ ไปหัน ใผอยู่บ้านใก้ก็ไปผ่อว่า เออ บ้านหลังใดหันอยู่ตางใด ก็ขอน้อมเจิญเจริญปอนกั๋น ไปผ่อไปแอ่วกั๋นเนาะ เปิดหูเปิดต๋า เปลี่ยนบรรยากาศกั๋น โดยเฉพาะละอ่อนคนหนุ่ม คนหนุ่มวัยก๋างคนนี่ วันนี้คนจะหนักเนาะ ถ้าใผบ่พร้อมก็เอาไปวันหลังก็ได้ วันนี้คนแน่นอนอะ เปิดวันแรก คนมันต้องหนักอยู่แล้วล่ะ แต่จะหื้อดี อยากไปแบบสบายๆ เฮาก็ไปในช่วงวันอื่นก็ได้ เฮาเว้นก่อน แต่ตี้แน่ๆ คือวันนี้เปิดเป๋นทางก๋านกั๋นแล้ว เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนเจ๊า ต๋อนต้นรายก๋านนี่ เฮาก็ได้มาเกริ่นกั๋น ในกำของกำว่าแม่ วันนี้เฮาก็เลยจะหยิบยกเรื่องแม่มาอู้ 2 วันก่อนนี่ วันแรก เมื่อวันพัดตี้ผ่านมา อาตมาภาพก็ได้ไปเป๋นพระธรรมไวยากรณ์ ไปหื้อความฮู้กับคนเฒ่าคนแก่ตี้เทศบาลตำบลบางกอก โรงเรียนผู้สูงอายุ ก็ได้ไปหื้อความฮู้ ไป เปิ้นฮ้องว่าไปแลกเปลี่ยนทัศนคติ ไปแลกเปลี่ยนความฮู้ซึ่งกั๋นและกั๋น โอ้ย เป๋นดีม่วนดีงัน เปิ้นโฮมกั๋นฮ้องเพลงค่าน้ำนม แล้วก็เฮาก็หื้อความฮู้ต่างๆ นานา เปิดสื่อต่างๆ หื้อเปิ้นผ่อ โอ้ย เฮาจะว่าบาปก็บาป ไปจุคนเฒ่าไห้กั๋น โอ้ย ไป เฮาก็เอาไปเอามานี่ พระธรรมไวยากรณ์นี่จะไห้โตย น้ำต๋าจะไหล หันคนเฒ่าไห้ ไปจุเปิ้นไห้ว่า เออ เดี๋ยวจุเปิ้นไข้โหอะ เออ มีสะปะสะเปด เออ ม่วนดี อยู่กับคนเฒ่าคนแก่ก็ม่วนดีดู แหมวันนึ่ง วันศุกร์ตี้ผ่านมาตะวานี่ก็ เออ จากคนเฒ่าก็ไปหาละอ่อนตี้โฮงเฮียน ก็ไปหื้อความฮู้เกี่ยวกับเรื่องวันแม่เหมือนกั๋น เออ ละอ่อนนี่จุยากนะ บ่ใค่ไห้ ละอ่อนมันฮู้นักเลยเฮา อ่ะ มันก็ม่วนก็งันกั๋นดี ได้พบปะ ได้สังสรรค์ ได้อู้ได้เอ่ยกั๋น อู้เถิงวันแม่ ละเอกละอ่อนตี้ฟังอยู่ หื้อตั้งอกตั้งใจ๋ฟังเนาะ กำว่าแม่นี่ แม่เป๋นบ้านหลังแรกของคนเฮา ของทุกๆ คน บ้านก็บ่ต้องเจ้า หื้ออยู่ฟรีเถิง 9 เดือน พร้อมตังมีอาหารจั้นดีจั้นเลิศ คอยเสิร์ฟ คอยป้อน คอยหื้อกิ๋นตลอดเวลาทุกมื้อ มีระบบป้องกั๋นตี้ดี ตี้ปลอดภัย เฮาอยู่ในต๊องแม่ตั้งแต่ 9 เดือน เฮาฮู้ก่อว่าแม่เฮานี่ต้องทนตุ๊กข์ลำบาก อดทนขนาดไหน บ่ใจ้ว่ามีก้าแม่ตี้ต้องลำบาก ป้อก็ต้องออกไปเซาะว่าหากิ๋น ออกไปทำงานเปื้อจะหาเงินมาเลี้ยง มาจุนเจือในครอบครัวของเฮา แม่มีหน้าตี้อุ้มต๊อง เลี้ยงลูกมา ตั้งแต่ในต๊อง อยู่ในต๊อง 9 เดือน เฮามากึ๊ดผ่อ ศรัทธาญาติโยมตังหลาย แค่เฮากิ๋นข้าวกัดต๊องนี่ เฮายังอึยึอึงยึงนี่ มันตึง โอ้ อึดอัด อี่ป้ออี่แม่ อี่แม่ตังหลายเนี่ย ตี้ผ่านมาเนี่ย ฮู้อยู่แล้วความฮู้สึกของแม่เป๋นอย่างใด ว่าก๋านมีลูกเป๋นอย่างใด เพราะทุกคนก็ผ่านกั๋นมาหมดแล้ว ป้อก็ลำบากบ่แป๊กับแม่ ป้อต้องโก๋ลูกอดอดอยากอยาก โก๋ลูกเจ็บไข้ได้ป่วย โก๋ลูกบ่ได้กิ๋นได้ด้อยเหมือนเปิ้น หนักเอาเบาสู้ อดทน เปื้อตี้จะหาเงินมาหื้อแม่ มาจุนเจือครอบครัว มาจุนเจือลูก ตี้จะออกมา ความยากลำบาก สมัยแต่ก่อน ละเอกละอ่อนตี้ฟังไว้เน่อ บ่ใจ้ง่ายเหมือนบ่าเดี่ยวนี่นะ สมัยแต่ก่อนนี่ โอ้ย เฮาไปหัน รุ่นอาตมาภาพยังเจอนะ ยังเกยปะอยู่ โอ้ย เปิ้นเอาผ้าต่องนี่ ผ้าต่อง ผ้าขาวม้านี่นะ ไปแขวนขื่อปุ้น แขวนขื่อแล้วก็มัด แล้วก็หื้อแม่นี่ห้อย เอาหมอต๋ำแยต๋ามบ้านน่ะ ก๋ำ แล้วก็ป้อก็มีหน้าตี้ไปต้มน้ำ เฮานึกเถิงบรรยากาศต๋อนนั้นนี่ โอ้ย เฮาเป๋นตี้อินดู เป๋นตี้น่าสงสาร ละเอกละอ่อนรุ่นบ่าเดี่ยวนี้บ่ฮู้ บ่เกยหันหรอก ว่าสมัยก่อนเปิ้นออกลูก เปิ้นเกิดลูกกั๋นอย่างใด ลุ้นกั๋นอยู่ตังนอก ลุ้นกั๋นอยู่ ไอ้ตังในก็ฮ้องโอ๊ะฮ้องโอย โอ้ย โอย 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 เหมือนจะต๋ายเอาบ่าดิบบ่าเดี่ยว อี่ป้ออี่แม่บางคนเกยมาแล้ว จะฮู้สึกในความฮู้สึกต๋อนนั้นว่าเป๋นอย่างใด แค่เฮาบ่เกยนี่ เฮาบ่เกยออกลูกนี่นะ เฮายังมีความฮู้สึกว่า โอ้ย ทรมาน ลุ้นแต๊เน่อ ตังในก็ โอ้ย โอย โอย ฮ้องยิ่ง เสียงมีเต้าใดออกมาหมด ศรัทธาญาติโยม ละเอกละอ่อนตี้ฟังอยู่ ฟังไว้เน่อ ป้อแม่นี่ลำบากขนาดไหน อุ้มต๊องเก้าเดือนอยู่ในต๊อง อึึงยึงเยะหยังก็บ่ได้ เจ็บหลังเจ็บแอว จะลุกจะเดินจะเหินอย่างใดก็แสนจะลำบาก เผลอออกมาแล้ว กว่าจะออกมาได้ คนตึงคน กึ๊ดผ่อเต๊อะ อยู่ในต๊อง และกว่าจะออกมาได้นี่ 50-50 นะแม่นี่นะ จะเป๋นจะต๋ายอยู่ตี้หั้นน่ะ บางคนก็ต๋ายไป ต๋ายตึงแม่ตึงลูก บางคนก็ต๋ายแม่ต๋ายลูกอยู่ เปิ้นฮ้องต๋ายตึงก๋ง ก็เพราะว่ามันเจ็บปวดสุดทรมาน เผลอออกมาแล้ว โอ้ย แก้วต๋าดวงใจ๋ เหมือนยกภูเขาออกจากอก โล่งไปแล้ว ทีนี้ก็โฮงเกิดขึ้นมาแล้ว ความฮับผิดชอบมาเต็มเลย เฮาต้องฮับผิดชอบจีวิตของลูกคนนี้ต่อไป ออมเปาะออมป๋อย อุ้มแล้วอุ้มแหม เจ็ดกู้สิ่งกู้อย่าง สารพัดอย่าง เหลือแก้วเหลือคำอยู่นะ เลี้ยงลูกต๋อนน้อยออกมานี่ โอ้ เป๋นความภาคภูมิใจ๋ของป้อของแม่ แก้วต๋าดวงใจ๋ของป้อของแม่ เลี้ยงบ่ใหญ่ก็ใหญ่ ยุงบ่หื้อไต่ ไรบ่หื้อตอม อะหยังนิดๆ หน่อยๆ อะหยังบ่ดีบ่ลำนี่ ตึงบ่เอามาหื้อกิ๋นเน่อ แม่นี่อดอยากปากแห้ง กั๋วลูกบ่ได้กิ๋น บ่ได้ดอย แม่อดเอา ในใจ๋นี่กลืนน้ำลายออก ออก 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 แต่หื้อลูกได้อิ่ม เนี่ย ก๋านเลี้ยงหลายๆ คน หลายๆ ท่าน ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ เกยผ่านกั๋นมา จะฮู้สึกว่าความฮู้สึกในต๋อนนั้นเป๋นอย่างใด เผอใหญ่มาแล้วปุ๊บ ส่งเฮน ส่งกู้สิ่งกู้อย่าง เผอใหญ่มาแล้ว วันเกิด ปุ้น ป๋าเจ้าหมู่ วันนี้วันเกิดเลย ไป โอ้ย สั่งกั๋นมา มีตี้ไหนก็เอามาหมด เจ้าหมู่ แล้วก็ร้องรำทำเพลงกั๋น กิ๋นเหล้าเมายากั๋น เฮ้ โอ้ย ดีอกดีใจ๋ เป๋นวันคล้ายวันเกิด ร้องรำทำเพลง ตบไม้ตบมือ เอ้ว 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 แฮป เป่าเค้กตวยนะ แฮปปี้เบิร์ธเดย์นะ สารพัดอย่างม่วนปดโธ่ แต่ฮู้ก่อว่า วันเกิดของเฮามันคล้ายวันต๋ายของแม่เลยนะ แม่จะเป๋นจะต๋ายกั๋นในช่วงนั้น จ๋นลืมไปว่า ผู้อยู่เบื้องหลัง หรือว่าป้อกับแม่ตี้ลำบากมาเนี่ย เฮาเกยนึกเถิงก่อ เฮาเกยนึกเถิงเปิ้นสักหน่อยก่อว่า ก่อนมีเปิ้นเฮาก็มีเฮาในวันนี้ มันหลงผิดกั๋น ศรัทธาญาติโยมตังหลาย ไปเอาสื่อ ไปเอาวัฒนธรรมต่างประเทศกั๋นมา เป๋นสมัยนิยมกั๋น แทนตี้ว่าวันเกิด วันคล้ายวันเกิด เอาพวงมาลัยไป เอาพวงมาลัยไปกราบเท้าป้อ กราบเท้าแม่ ปาเปิ้นไปทำบุญต๋ามวัดต๋ามวา อย่างอี้มันเถิงจะถูกต้อง แม่อยากกิ๋นหยัง ป้ออยากกิ๋นหยัง ซื้อมา ซื้อมา มาทำ เฮากิ๋นฝีมือแม่มา ตั้งแต่ออกจ๋นใหญ่ เผอใหญ่มาแล้ว เฮาก็ต้องทำกับข้าวกับป๋า อันใดดี อันใดลำ เฮาก็ทำหื้อเปิ้นได้กิ๋น บ่ใจ้ว่า โอ้ย สั่งมานี่หมดเงินไปหมู่เต้าใดเต้านี้ สั่งมานี่เล้งกับเจ้าหมู่ เจ้าหมู่นี่มันมาทีหลัง เจ้าหมู่มันบ่ได้เล้งเฮามา แต่บ่ได้อุ้มท้อง อุ้มต๊องกับเฮามา เจ้าหมู่นี่เฮามาปะเอาต๋อนหลัง แต่หื้อเฮานึกเถิงแม่ก่อน นึกเถิงครอบครัวตั๋วเก่าก่อน อันนี้บ่ได้ไปว่าหรือว่ามูลลี่ใผนะ แต่เมื่อเฮาหันแล้วมันย้อนแย้งกั๋น วัฒนธรรมจาวพุทธของเฮานี่ อย่างน้อยนี่ วันคล้ายวันเกิด ซื้อพวงมาลัยไป ไปกราบเท้าป้อ กราบเท้าแม่ ล้างเท้าหื้อป้อหื้อแม่ ป้อแม่คือบุญคุณสูงสุด ป้อแม่นี่ ลูกจะดีจะเลวอย่างใด ลูกก็คือลูก ปกป้องลูกตลอด บ่เกยตี้จะไปรังเกียจ บ่เกยตี้จะไปอิจฉาริษยา ป้อแม่มีก็หื้อ ก็หื้อ หื้อกู้สิ่งกู้อย่าง หื้อได้แม้กระทั่งชีวิตตั๋วเก่า แต่เวลาเฮาอยู่สุขสบาย สุขสำราญแล้ว เฮาบ่เกยนึกเถิงป้อเถิงแม่ เฮาบ่เกยนึกเถิงบุญคุณของเปิ้น ลืมไปหมด เฮาไปนึกเถิงเจ้าหมู่เปิ้นฝูง นึกเถิงความสนุกสนาน โดยตี้จะป่อยหื้อคนเฒ่าสองเฒ่า เฝ้าอยู่บ้านก๊อกงอก ผ่อความสำเร็จของลูก ส่วนมากมันเป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย ต๋ามตี้ฮู้ตี้หันนะ สมัยก่อนเนี่ย ลูกเกิดมานี่ กิ๋นนมแม่ เอานมแม่เนี่ย เอานม เอาเลือดขาว เอาสายเลือดเนี่ย หื้อลูกดื่ม หื้อลูกกิ๋น จ๋นใหญ่ แต่สมัยบ่าเดี่ยวมันต่างกั๋น สมัยบ่าเดี่ยวนี่ เกิดมาปุ๊บ บ่มีเวลาเล้งพ่องละ ด้วยปัจจัยหลายๆ อย่าง บ่าเดี่ยวละอ่อนมันกิ๋นนมงัวนมควาย กิ๋นนมแพะ มันต่างสายเลือด พอต่างสายเลือดมาปุ๊บ สมัยบ่าเดี่ยวผ่อละอ่อน มันจะใค่ฟังป้อแม่ ดื้อรั้น ก้าวร้าว ก็เพราะว่ามันไปกิ๋นเลือดงัว เลือดควาย เลือดแพะ โดยบ่ได้กิ๋นเลือดของแม่ตั๋วเก่า นิสัยใจ๋คอพฤติกรรมมันก็เลยเปลี่ยนไป ความฮักป้อฮักแม่ ฮักครอบครัว มันเหลือน้อย เพราะว่ามันไปกิ๋นของผิด โดยก๋านกิ๋นนมงัวนมควาย นมแพะปู๊น นิสัยใจ๋คอมันก็เลยไปตางปู๊น เนี่ยมันเป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย สมัยก่อนนี่ โอ้ย ไปไหนก็เอาลูกกอบขี้ข้างหั้น ดูดนมอีกข้างนึ่งหั้น ภาพอย่างอั้นบ่าเดี่ยวนี้บ่มีละ ผ่อบ่หันละ ยิ่งป้อแม่วัยรุ่นสมัยบ่าเดี่ยวนี้ ซ้ำฮ้ายเนาะ เลี้ยงลูกยังบ่จ่างเต๊อะ ผลิตจ่าง แป๋งจ่าง แต่เลี้ยงบ่จ่าง ปะโต้ ขยันแป๋งแต๊เนาะ อายุ 12 13 นี่มีลูกกั๋นละ คักแป๋งกั๋น แป๋งเสร็จก็เลี้ยงบ่จ่างก็เอาไปโจงหื้อปู่ย่าต๋ายายเลี้ยง เอาไปโจง เอาไปโจง ไข่ออกมาก็เอาไปโจงไว้หื้อเปิ้น แล้วคนเฒ่าคนแก่เลี้ยงลูก ปอมาเลี้ยงหลานเลี้ยงเหลนแหม เอาตุ๊กไปหื้อเปิ้นแหม แต่ความสุขความสบายนี่ โอ้ ตั๋วเก่านี่ฮับคนเดียว แต่ความตุ๊กเอาไปโยนไว้หื้อปู่ย่าต๋ายาย ปี้ป้าน้าอา เนี่ย ก็เพราะว่ามันละอ่อน มันเบิก เริ่มบ่มีความคิด บ่มีความคิดเนี่ย บ่มีวัฒนธรรม บ่มีศีลธรรม เพราะมันห่างไก๋ศีลธรรม ผ่อละอ่อน ผ่อข่าวตึงวันนี่ ผ่อละอ่อนเต๊อะ อายุ 11 12 13 นี่มันเป๋นแก๊ง เป๋นหมู่ เป๋นก๊กเป๋นเหล่า บ่ว่าแม่ญิงป้อจาย ซ้ำเตอไปโฮงเฮียนแต๊ๆ ไล่ตี๋กั๋นในโฮงเฮียนก็มี โดยเฉพาะแม่ญิงเหมือนกั๋นนะ สมัยแต่ก่อนแม่ญิงมันมีตี้ไหนตี้มันตี๋กั๋นในโฮงเฮียน มาเป๋นเจ้าแม่ มาเป๋นเจ้าป้อกั๋นอยู่ในโฮงเฮียน เฮาไปผ่อข่าว เฮาหันแล้ว โอ้ย ศรัทธาญาติโยมตังหลาย มันเป๋นได้ขนาดนี้เลยกั๋นบ่าเดี่ยว ฮับน้องกา เวลาเปิดโฮงเฮียนใหม่ มีก๋านฮับน้อง ฮับน้อง ใผบ่ยอมก้มหัวหื้อ ก็ไปหาเรื่องเปิ้น ไปตบไปตี๋เปิ้น เอาจมูกไปตี๋เปิ้น มันน่าอนาถใจ๋ เนี่ย ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาแก้ไขหยังบ่ได้ เหตุก๋ารณ์สถานก๋ารณ์มันเปลี่ยนแปลงไป เฮาเลี้ยงลูก จะไปเลี้ยงลูกอย่างเตวดา หื้อละอ่อนมันหาปูหาป๋ากิ๋นเองพ่อง บ่ใจ้ว่าไปหา ป้อแม่ไปเซาะหากาปูกาป๋ามาหื้อป้อนลูกเถิงปาก ใหญ่มาละอ่อนมันก็เยียะหยังบ่จ่าง จะเอาหยังมันก็จะใจ๊จะจี้ มันติดนิสัยไป ป้อแม่เลี้ยงอะ ด้วยน้ำนม แม่เอาน้ำนมเลี้ยงลูกหื้อใหญ่หื้อโต แต่พอใหญ่โตขึ้นมาปีกกล้าขาแข็งแล้ว ลูกตอบแทนป้อแม่ด้วยน้ำต๋า มันบ่ยุติธรรม ละเอกละอ่อนใผตี้ฟังอยู่ ฟังไว้เถิดว่า บุญคุณป้อแม่ มันล้นจ๋นตี้ว่าเฮาบ่สามารถตี้จะไปเปรียบเทียบกับอะหยังได้แล้ว มันหนักจ๋นเกินพรรณนา ใผตี้ฟังอยู่ได้ดิบได้ดีแล้ว ไปลืมป้อลืมแม่ เอาป้อแม่มาอยู่เหนือหัวเลย เปิ้นถึงบอกว่าเฮาไปทำบุญตี้ไหนก็ต๋าม 100 วัด เก้าวัดเก้าวา 100 วัด 100 วาก็ต๋าม ทั่วโลกก็ต๋าม ก็ยังบ่ได้บุญเต้ากับเลี้ยงดูป้อแม่ตั๋วเก่า บุญมหาศาล และจีวิตเฮาก็จะมีแต่ความเจริญรุ่งเรือง ก๋านดูแลป้อแม่นี่นะ แม่จะเป๋นอย่างใด จะทุพพลภาพ หรือว่าจะเป๋นละอ่อนไปแหมข้างนึ่ง เฮาก็ต้องดูแลเปิ้น ยิ่งเปิ้นเป๋นละอ่อนเนี่ย เปิ้นหลงๆ ลืมๆ เป๋นอัลไซเมอร์ หรือเป๋นอะหยังก็ต๋าม หูต๋าบ่ใค่ดีละ จ้วยเหลือตั๋วเก่าบ่ได้ เฮายิ่งต้องดูแลเปิ้นกั๋น บางคนนี่ โอ้ย เอาไปป่อย เอาไปขว้าง เอาไปไว้ต๋ามสถานตี้ต่างๆ ขับไล่ไสส่งเปิ้น บางทีจุเอาเปิ้นว่า เออ วันนี้จะปาไปแอ่วเน่อ เออ ไปเถิงปุ๊บ เอาไปป่อยละไว้ ข้างวัดข้างวาก็มี ก็เป๋นภาระสังคมไป เฮายังบ่กึ๊ดผ่อ เปิ้นเลี้ยงเฮาต๋อนเฮาจ้วยเหลือตั๋วเก่าบ่ได้ เปิ้นบ่เกยรังเกียจ เฮาจะขี้จะเยี่ยวจะสกปรกจะอะหยังจะใดก็ต๋าม ป้อแม่โจดพยายามเก็บ พยายามเจ็ด พยายามล้างหื้อความสะอาด หื้อสิ่งดีๆ กับเฮา บ่เกยรังเกียจ บ่เกยขี้จ๊าก แต่พอเฮาปีกกล้าขาแข็งมาแล้ว ป้อแม่ก็โรยลาลงไป เฒ่าชะแลแก่ชรา จ้วยเหลือตั๋วเก่าบ่ได้ ย้อนปิ๊กเป๋นละอ่อนอยู่ข้างนึ่ง เฮาก็ต้องคอยดูแลเปิ้นอย่างดี ระหว่างตี้เปิ้นยังมีจีวิตอยู่ ก็เหมือนเฮาต้องตอบแทนเปิ้น เหมือนตี้เปิ้นคอยดูแลเฮาต๋อนเฮาเป๋นละอ่อนนั่นแหละ เฮาต้องดูแล บ่ใจ้ว่ามีครอบครัวแล้วลืมป้อลืมแม่ไป ส่วนมากจะเป๋นอั้น หื้อคนอื่นมาเลี้ยง หื้อคนอื่นมาดูแล ก็บ่เต้ากับเฮาดูแลตั๋วเองดีกว่า เฮาดูแลแม่ของเฮาเองดีกว่า มันตึงมีใผเหมือน ถ้าป้อแม่คนเฒ่านี่นะ กองอยู่หั้นน่ะ ก่อนลูกไปเยียะก๋านกา วันใด มื้อใดลูกบ่ปิ๊ก ปิ๊กบ่ตรงเวลา เสียงรถบ่เข้าบ้าน เสียงรถเคิงบ่เข้าบ้านเต๊อะ นอนบ่หลับ เป๋นกำกึ๊ดนั่งผ่อก้าหนตางก๊อกงอกอยู่หั้น ด้วยความฮักความโห่ง เออ ลูกกูจะไปตางใดฮะ ลูกกูยังบ่ปิ๊กบ้าน ลูกกูไปอย่างใด เปิ้นตึงบ่หลับบ่นอนอยู่ ดึกๆ ดื่นๆ ก็รอเฝ้าผ่อ ก่อนเสียงลูกเข้าบ้านแล้ว เสียงรถเคิงเข้าบ้านแล้วก็ หรือว่ารถยนต์เข้าบ้าน เออ โล่งใจ๋ ถึงได้หลับไป มันเป๋นอย่างอี้แต๊ ศรัทธาญาติโยมตังหลาย หันมาหลายตี้หลายตาง ส่วนมากจะเป๋นอย่างเนี้ย มีครอบครัวก็จะใจ๋จดใจ๋จ่ออยู่กับครอบครัว มันก็ธรรมดาก๋านมีครอบครัว แต่ว่าเฮาจะมีครอบครัวแล้วจะลืมป้อลืมแม่บ่ได้ เฮาต้องคอยดูแล เพราะว่าเปิ้นก็หวังเปิ้งเฮาในช่วงบั้นปลายจีวิต บางคนก็หันเปิ้นมีสมบัติหน่อยก็ โอ๊ย ไปโอ๋ไปอ่อน โก๋เปิ้นแบ่งสมบัติหื้อ ดูแลจาดดี อ่อน ป้อแม่ด้วยความฮักลูกใจ๋อ่อน เออ บ่ฮู้จะต๋ายวันต๋ายคืน แบ่ง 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 เผลอแบ่งไปแล้วปุ๊บ ได้สมบัติมาทีนี้ วางแผนกั๋นนะ เอาป้อแม่ไป จะไปป่อยตางใด ใผก็ภาระหนัก มีเวลาเลี้ยง มีเวลาดูแล ไหนจะลูกหั้น ไหนจะโผ ไหนจะเมีย ข้ออ้างสัปปะ ก็แม่คนเดียว ป้อคนเดียว ก๋ายเป๋นภาระ ก็วางแผนกั๋น เออ เอาไปไว้ปุ้นบ่ เอาไปไว้เพะบ่ ป้อก็เฒ่าแล้ว เอาไปโบสถ์เห อยู่วัดปุ้น หื้อเจ้าบ้านเลี้ยงปุ้น แม่ก็เอา ก่อนเข้าวัดบ่อยๆ ก็เอาไปโบสถ์ชีเห ก่อนอั้นก็ปุ้น เอาไปสถานสงเคราะห์ก็ได้ เอาไปป่อยไหนก็ได้ ความกึ๊ดของละอ่อน ของคนสมัยบ่าเดี่ยว มันเป๋นอย่างอั้น เพราะว่าหยัง สมบัติหมดแล้วดู มีหยังหื้อแล้ว ข้าวออกตึงวัน ผ่อตึงวัน เฮาก็มีก้าเริงอย่างเอี้ย เฮาผ่อแล้วละอ่อนมันขาดคุณธรรม ขาดศีลธรรม จริยธรรม จิตใจ๋มันก๋ายเป๋นอย่างอื่น มันบ่ได้เป๋นมนุษย์ไปแล้ว จิตใจ๋มันบ่ได้เป๋นมนุษย์ มันเป๋นอย่างอื่นไปแล้ว ก็เพราะว่าหยัง เพราะว่ามันไปกิ๋นนมตี้อื่น มันบ่ได้กิ๋นนมแม่ มันก็เลยบ่ได้ซึมซับเลือดของแม่เอาไว้ เนี่ย ศรัทธาญาติโยมตังหลาย วันนี้อู้ไปก็ เฮาลองย้อนมาผ่อว่า เออ มันเป๋นอย่างอี้แต๊ก่อในจีวิตของเฮา แล้วเฮาลองย้อนผ่อใน ย้อนผ่อว่าตั้งแต่อดีตมาจ๋นปัจจุบัน เฮาดูแลป้อแม่ดีหรือยัง เฮาดูแลป้อแม่เฮาไปเถิงไหน บางทีบางคนบางท่าน ป้อแม่บ่อยู่แล้ว บ่มีแล้ว มานึกเถิง มาย้อนผ่อว่าเฮาเกยดูแลเปิ้นเต๋มตี้ก่อ ในเมื่อเฮาดูแลเปิ้นบ่เต๋มตี้ เฮาก็สามารถตี้ ในเมื่อเฮากึ๊ดเติงหาเปิ้น เฮาก็สามารถตี้จะแสดงความกตัญญูกับเปิ้น โดยก๋านตี้ทำบุญทำตานไปหาเปิ้น นี่ก็เป๋นก๋านกตัญญู บ่ใจ้ทำได้ 2-3 วันนั้นลืมไปแล้ว เพราะว่าอะหยัง สายเลือดมันยังอยู่ สายเลือดตี้เฮาได้กับเปิ้นมา ยังติดต๋ามเฮาอยู่ ใผตี้ระลึกนึกเถิงป้อแม่อยู่ตลอดเวลา บ่มีวัน เปิ้นฮ้องว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันจะมีอันจ้วยอันก้ำ จ้วยหื้อเฮาอยู่บ่ลำบาก บ่เถิงกับยากจ๋น มีกิ๋นมีใจ๊ เถิงบ่รวยก็บ่อดอยาก เนี่ย วันนี้ได้หยิบยกออกมาอู้ ก็เพราะว่า วันนี้เป๋นวันหยุด แล้วก็หยุดยาว 2-3 วัน ละเอกละอ่อนไปผ่อตางเฟซบุ๊ก ตางช่องยูทูบ หรือว่าฟังตางวิทยุก็ต๋าม ก็จะได้เห็นฮู้ จะได้ฮู้ไว้พ่องว่า ก๋านเป๋นแม่คน มันยากลำบากขนาดไหน บุญคุณของป้อของแม่ มันเป๋นอย่างใด บางคนก็ฮู้ ฮู้ แต่ว่า ฮู้ว่าป้อแม่มีบุญคุณ แต่บ่ฮู้ว่าเป๋นมาเป๋นไปแต๊ๆ เป๋นอย่างใด วันนี้เลยเอามาอู้เปื้อละเอกละอ่อนมันได้ฟังกั๋น ป้ออุ๊ยแม่อุ๊ยตี้ฟังอยู่บางคนก็ซึม ไปฟังน้ำต๋าไหลเต๊อะเน่อ วันนั้น วันก่อนอย่างตี้บอก ไปจุคนเฒ่าไห้ เอ้ย เฮาก็เป๋นบาปเป๋นกรรม เออ เนี่ยมันเวียนว่ายต๋ายเกิด คนเฮามันผูกพันกั๋นอยู่ ก่อนจิตมันผูกพันกั๋น จาติหน้าฉันใดเกิดมา มันก็ต้องมาอยู่ในวงตระกูลเดียวกั๋นนี่แหละ ตราบใดถ้าเฮายังบุญบ่เถิงไปนิพพาน ก่อนเฮาบ่ได้ผุดได้เกิดแล้ว เฮาอยู่สุขสบายแล้ว เออ นั่นก็ว่าไปอย่าง แต่ระหว่างตี้เฮายังเวียนว่ายต๋ายเกิดอยู่ บุญบารมียังบ่เถิงขนาดนั้น เฮาก็จะต้องมาพบปะ จะต้องมาเจอ จะต้องมาเป๋นเครือญาติกั๋นอยู่ ตึงหมดตึงมวลมันมีตี้มาตี้ไป มันบ่ใจ้ว่าบังเอิญ เพราะอะหยัง จิต และก็ความผูกพัน มันจะฝังอยู่ในจิตในใจ๋ เฮาไปเวลาเฮาต๋าย เฮาไปกับจิต แต่ร่างก๋ายเนี่ย มันได้สูญหายไปแล้ว เปิ้นเอาไปเผา ไปกวาง ไปฝังไว้เรียบร้อยแล้ว ก๋ายเป๋นธรรมชาติไปแล้ว แต่จิต ดวงจิตวิญญาณของเฮา มันติดอยู่ในจิตของเฮา เผลอเฮาไปอยู่ร่างใหม่ เกิดร่างใหม่ จิตนั้นมันก็ เปิ้นฮ้องจิตใต้สำนึก มาอยู่ร่างใหม่ ความผูกพัน เฮาเกยฮู้จัก เกยผูกพัน เฮาเกยอู้ เกยคุย เกยทำบุญตวยกั๋นมานี่ มันจะดึงมาหากั๋น เปิ้นฮ้องอายตนะ มันจะดึงดูดเข้ามาหากั๋น ก็ได้มาปะ มาปบกั๋น ก็เหมือนตึงวันนี่ ศรัทธาญาติโยม ตี้เฮามาฮู้จักกั๋น ได้มาเป๋นมนุษย์ มาฮู้จักกั๋น ได้มาทำบุญตวยกั๋น ได้มาอู้มาเอ่ย มาเป๋นครอบครัวเดียวกั๋น ก็เพราะว่า ความผูกพันมันเกยมีตี้มาตี้ไปตวยกั๋นมา บางคนเกยก็ว่า บางคนเฮาเจอหน้าปุ๊บ ทั้งๆ ตี้บ่ฮู้จักกั๋นเลยนี่ เวลาเฮาปะหน้าเปิ้น โอ้ย คนนี้ก็ยังหน้าเหมือนเกยหันตี้ไหน โอ้ ยังถูกจะต๋า ถูกอกถูกใจ๋กั๋น เอ๊ะ เวลาไปทำบุญไปวัดไปวาตี้ไหนก็ต๋ามไป โอ้ ก็คนนี้ผ่อแล้วก็เหมือนเกยผูกพัน เกยฮู้จัก นั่นคืออายตนะมันดึงดูดเข้าหากั๋น เพราะอะหยัง มันอยู่ในจิตเหมือนกับว่าเฮาเกยโฮมทำบุญกั๋นมา จาตินี้ก็มาปะกั๋นแหมในสายบุญ อย่างเฮาได้มาอู้มาเอ่ย มาเป๋นกู้โผโตเม ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ทั้งนี้ทั้งนั้นมันเกยผูกพันกั๋นมา จาติแล้วจาติไหนก็บ่ฮู้ มันก็ดึงเข้ามาหากั๋นจ๋นได้ เปิ้นฮ้องว่า ด้วยกรรมด้วยเวรตี้สร้างโฮมกั๋นมา มาด้วยกรรมดีหรือกรรมฮ้าย อันนี้ก็แล้วแต่ คันเป๋นกรรมดีก็เป๋นกู้โผโตเม เป๋นครอบครัวตี้ดี ตี้มีความสุข ถือไม้เท้ายอดทองกระบองยอดเพชร คันกรรมบ่ดีมาก็ เปิ้นฮ้องว่า กู้โผยักษ์โผมาร กู้โผโตเมตี้มีกะเลิงกะลาง มันเป๋นผลพวงมาจากกรรมตึงมวล ศรัทธาญาติโยมตังหลาย เนี่ย ลองกึ๊ดผ่อว่า ทบทวนผ่อว่า ตึงหมดตึงมวล เฮาบ่ต้องไปโต้ษอะหยัง เฮาโต้ษกรรมโต้ษเวรของเฮา กรรมก็คือก๋านกระทำตี้เฮาได้สร้างได้ทำเอาไว้ กี่ภพกี่จาติก็ต๋าม มันก็ต้องได้มาปะ มาปะมาปบกั๋น บางคนปะหน้านี่จังแต๊เน่อ บ่ถูกจะต๋า ก็จังแต๊จังว่านี่ ฮู้จักเปิ้นน่ะ เออ แล้วไปจังมันอยู่ บ่ฮู้นะ มันบ่ถูกจะต๋า ตึงจังขนาด ก็ด้วยอะหยัง ก็ด้วยเกยผูกอาฆาตกั๋นไว้เมื่อจาติก่อน จาตินี้มาก็เลยมาปะกั๋น เลยมาเป๋นศัตรู๋กั๋น นี่ มันมีตี้มาตี้ไป มันบ่ใจ้บังเอิญ บางคนบ่ฮู้จักกั๋นนะ ไล่ฆ่าไล่แตงกั๋น เปิ้นฮ้องว่าเจ้ากรรมนายเวรมันมาปบมาปะกั๋น มันก็เลยเกิดเป๋นเรื่องเป๋นราวกั๋นขึ้นมา ผลพวงมาจากก๋านตี้เฮาได้สร้างได้ทำเอาไว้เน่อ ก๋านตี้มาเป๋นลูกเป๋นแม่กั๋น เป๋นป้อเป๋นครอบครัวเดียวกั๋นก็เหมือนกั๋น เพราะเฮาเกยผูกพันกั๋นไว้ บางทีก็ลูกดี ลูกกตัญญู เป๋นลูกตี้ฮู้บุญคุณคน ฮู้จักความฮักของป้อของแม่ ฮู้จักฮักครอบครัว ลูกกตัญญู ก็ด้วยตี้เกยสร้าง เกยทำกั๋นเอาไว้ บางคนก็เกยสาบานกั๋นเอาไว้ บางคนก็ลูกเปรต ลูกผี ลูกฮ้าย ดื้อ บ่ฟังกำ อันนี้ก็เป๋นกรรมเฮา บางทีอาจเป๋นเจ้ากรรมนายเวรมาในนามของลูก มาในรูปแบบของลูก บางคนเลี้ยงจ๋นใหญ่มาแล้ว อ่อมเปาะอ่อมป๋อยอย่างตี้ว่า พอใหญ่มาปุ๊บฆ่าป้อฆ่าแม่ อันนี้เปิ้นฮ้องว่าเป๋นเจ้ากรรมนายเวรกั๋น บอกหยังก็บ่ฟัง เป๋นคนดื้อ บ่เฮียนหนังสือ บ่เอาก๋านเอางาน ติดเหล้าเมายา สารพัดสารเพ ขอตังค์ป้อแม่บ่ได้ก็ฆ่าป้อฆ่าแม่ บางคนก็กิ๋นป้อแม่หื้อไปแล้วอะ เอาไปเสพ เอาไปกิ๋น หลอนขึ้นมา ปายป้อก็เป๋ยังได้ก็ฆ่าป้อฆ่าแม่ต๋าย ล้วนแล้วแต่เป๋นกรรมเป๋นเวร เจ้ากรรมนายเวรเปิ้นโตยกั๋นมา นี่ มันบ่ใจ้บังเอิญหรือว่ามันต้องไปโต้ษอะหยัง โต้ษก๋านกระทำของเฮา บ่ว่าจาติหน้า จาติไหน จาตินี้ก็ต๋าม พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้บอกว่า หื้อเฮาสร้างแต่กรรมดีเน่อ ใผจะหันโต้ยบ่หันโต้ยจ้างมัน เฮาฮู้ตั๋วเฮาเองว่าเฮาทำดีตี้สุดแล้ว ระหว่างตี้เฮาทำดี ใผจะว่าจะอิจฉาก็เรื่องของเขานะ บ่ใจ้เรื่องของเฮา หื้อเฮาตั้งหน้าตั้งต๋าทำไปเต๊อะ คุณงามความดีบุญกุศล มันมีผลปายหน้าต่อเฮาตวยนะ ก็เหมือนอย่างตี้เล่าหื้อฟัง ศรัทธาญาติโยมตังหลาย มันมีผล มันส่งผล ก็เฮาประพฤติดี เฮาสร้างแต่บุญกุศล ทำคุณงามความดี อายตนะมันจะดึงดูดของดีๆ สิ่งดีๆ คนดีๆ มาหาเฮา อันไหนตี้มันทำหื้อเฮาลำบากใจ๋ บ่สบายใจ๋ เฮาก็ปล่อยวางไป แต่สุดท้ายเฮาก็จะเจอแต่สิ่งดีๆ เข้ามาในชีวิตของเฮา ก็เฮาสร้างกรรมบ่ดีเอาไว้ มันก็ผลพวงโตยไปเถิงปู๊นน่ะ จาติหน้าจาติไหนก็บ่ฮู้ เป๋นกู้กรรมกู้เวรกั๋นไป อาฆาตกั๋นไปติ๊กๆ อันน่ะเวลาเปิ้น คนต๋าย เปิ้นถึงบอกว่า หื้อเฮาไปเวรประทักษิณเวร หื้อเฮาไปเวรตี้โฮงศพ ถือดอกไม้ ธูปเทียน เปื้อขอขมาอโหสิกรรมซึ่งกั๋นและกั๋น บ่ต้องไปจองล้างจองผลาญจองเวรกั๋นไป ตี้มันแล้วแล้วไปก็หื้อมันจบเอาจาตินี้ เนี่ย คนเฒ่าบ่าเก่าเปิ้นถึงได้ทำมาเป๋นประเพณีไปเอง ก่อนจะเผาศพ ลูกหลาน ป้อแม่ ญาติปี้น้อง เปิ้นฝูงกู้สิ่งกู้อย่าง ก็เอาดอกไม้ธูปเทียนเนี่ย ไปขอสุมาลาโต้ษกั๋น บ่ต้องผูกอาฆาตกั๋น ข้ามภพข้ามจาติ แต่ทั้งนี้ทั้งนั้น มันก็ยังบ่ทำหื้อเฮาเนี่ย มันอาจจะจากหนักก๋ายเป๋นเบาได้ แต่บ่ทำหื้อเฮาเนี่ย ได้ไป เปิ้นฮ้องว่าได้ทำความผิดติดโตไว้ เอาหยังมาลบมาล้างมันตึงบ่หาย ระหว่างตี้อยู่ตวยกั๋นมีจีวิตอยู่เนี่ย หื้อ เปิ้นฮ้องว่าหื้อทำดีซึ่งกั๋นและกั๋น บ่ว่าเปิ้นฝูง บ่ว่าจะเป๋นป้อแม่ บ่ว่าจะเป๋นผัวเมีย ใผก็ต๋าม หื้อดีต่อกั๋นไว้ บ่ต้องมาผูกอาฆาตกั๋น บ่ต้องไปผูกฮ้ายกั๋น พอต๋ายไปมันติดจิตติดใจ๋ไปพุ้น อาฆาตไป บางคนก็อาฆาตจ๋นนอนต๋ายต๋าบ่หลับ เถิงฮาต๋ายมันจะมาหลอกมาหลอนนะ จะอาฆาตมันข้ามภพข้ามจาติ ซ้ำฮ้ายเนาะ อย่างอั้นนะ มันตึงอยู่กั๋นมีความสุข เพราะต่างคนต่างอาฆาตแค้นกั๋น เกิดมาแหมจาติมาพบมาปะกั๋น บ่ว่าจะมาในรูปแบบไหน จะเป๋นคนเป๋นสัตว์เดรัจฉานก็ต๋าม มันปะกั๋นมันตึงแง่ใส่กั๋นนะ เพราะความอาฆาตมันติดจิตติดใจ๋ไป ข้ามภพข้ามจาติ เนี่ย ศรัทธาญาติโยมตังหลาย วันนี้ได้เอามาอู้มาเล่า ตึงหมดตึงมวลนี่มันเป๋นกรรม เป๋นเวรตี้ลิขิตเอาไว้ ถึงบอกว่าในเมื่อเฮาเกิดมาเป๋นป้อแม่ลูกกั๋นแล้ว เป๋นครอบครัวเดียวกั๋นแล้ว หื้อเฮานี่หมั่นทำความดีหากั๋น มีหยังอู้กั๋น มีหยังปรึกษากั๋น จ้วยเหลือซึ่งกั๋นและกั๋น บ่มีอะหยังตี้จะมามีความสุขเต้าครอบครัว เจ็บไข้ได้ป่วย ก็หนีบ่ป๊นในครอบครัวตี้คอยปกป้องดูแล คนอื่นกะ บ่ว่าจะเป๋นผัวเป๋นเมีย ก็เลิกจากเฮาไปแล้ว มันก็ไปเป๋นผัวเป๋นเมียคนอื่นไปอีก มันก็ห่างกั๋นไป แต่สายเลือดเดียวกั๋น ป้อแม่ลูก อย่างใดมันก็จึงเป๋นป้อแม่ลูกกั๋น ความผูกพัน ก็ฝากศรัทธาญาติโยม ละเอกละอ่อนตี้ฟังอยู่ว่า หื้อเฮาหมั่นกตัญญูฮู้คุณป้อแม่ บ่ใจ้ว่าเฉพาะวันสำคัญสำคัญอย่างเดียว ทุกๆ วัน คือวันสำคัญของป้อแม่ ยามเปิ้นแก่ชรา จ้วยเหลือตั๋วเก่าบ่ได้ เฮายิ่งต้องดูแลเปิ้นอย่างดี เพราะแหมบ่เมินเปิ้นก็ต้องจากเฮาไป เปิ้นอยู่กับเฮาบ่ได้บ่เมินแล้ว เฮาก็ต้องดูแลเปิ้น เปิ้นอยากหยัง เปิ้นเป๋นอะหยัง เปิ้นใค่ได้หยัง หามา เพราะในบั้นปลายชีวิตของเปิ้น หื้อเปิ้นมีความสุข หื้อเปิ้นได้สนุกสนาน ยิ่งเฮาไปเอาใจ๋ใส่เปิ้น ยิ่งเฮาไปคอยดูแลเปิ้น เปิ้นยิ่งจะอายุยืนขึ้นไปหั้นเนาะ เพราะเปิ้นมีความสุข ศรัทธาญาติโยม เพราะว่าเปิ้นมีความสุข หันลูกหันหลาน เถิงเปิ้นจะเป๋นอัลไซเมอร์ หรือเป๋นอะหยังก็ต๋าม ในจิตใต้สำนึกของเปิ้น เปิ้นก็ยังนึกเถิงเฮาอยู่ แวบนึ่งเปิ้นก็ยังจ๋ำได้ว่า เออ อันนี้ลูก ต้องคอยดูแลเลี้ยงดูเปิ้น จะไปปล่อยปละละเลย ถือว่าเปิ้นเป๋นภาระ ถ้าไปกึ๊ดอย่างอั้นเนี่ย เป๋นคนเนรคุณ เซาะว่าหากิ๋นหยังบ่ขึ้น มันก็จะข้ามภพข้ามจาติ ยิ่งละเอกละอ่อน บ่าเดี่ยวนี้ เฮาทำกับป้อกับแม่อย่างใดนะ ลูกเฮาต่อไป ลูกเฮานั่นน่ะจะเป๋นตั๋วแตน เหมือนเฮาทำกับป้อกับแม่ไว้เหมือนกั๋น กงกรรมกงเกวียน มันจะเวนกั๋นอยู่อย่างอี้ ศรัทธาญาติโยม เฮาทำกับป้อกับแม่อย่างใด ลูกเฮาก็จะทำกับเฮาอย่างอั้นเหมือนกั๋น มันตึงหนีบ่ป๊น เพราะว่าหยัง เพราะว่าเฮามีแบบอย่าง ละอ่อนมันมีแบบอย่าง เฮาเป๋นต้นอย่างตี้บ่ดีหื้อลูก แล้วลูกต่อไปก็อี่แม่ยังบ่ผ่ออุ้ยอะ แล้วยังจะมาผ่อ จึงเฮามาผ่อ นี่ ยิ่งละอ่อนบ่าเดี่ยวก็อย่างตี้บอกไปแล้วว่า ยิ่งละเอกละอ่อนสมัยบ่าเดี่ยว มันจะได้กิ๋นนมป้อนมแม่ มันกิ๋นนมกล่องนมกระป๋อง กิ๋นนมงัวนมควาย มันก็เลยเอาจิตใจ๋มันก็เลยเปลี่ยนแปลงไปตางปู๊น ฝากหื้อศรัทธาญาติโยม ลองเก็บไปกึ๊ดผ่อว่า ตี้อู้มาตึงหมดตึงมวล มันเป๋นความจริง ละเอกละอ่อนตี้ฟังอยู่ก็ ลองเอาไปกึ๊ด และเปลี่ยนแปลงทัศนคติตั๋วเก่านั้นหันใหม่ว่า ป้อแม่บ่ใจ้สิ่งตี้น่ารำคาญ ตรงกั๋นข้าม ป้อแม่ญิงเฮาต้องดูแลจ้วยเหลือเปิ้น เฮาย้อนไปผ่อต๋อนเฮานี่เป๋นละเอกละอ่อน เปิ้นดูแลปกป้องเฮาขนาดไหน เฮาใหญ่มาแล้ว ปีกกล้าขาแข็งแล้ว บ่ใจ้นกใจ้ก๋า พอออกจากไข่มาแล้วบินปีก มีปีกมีหยังบินได้ก็ไปละ โตใผโตมัน แต่เฮาเป๋นมนุษย์ เป๋นสัตว์ประเสริฐ เฮามีจิตใต้สำนึก เฮานับถือศาสนาพุทธ เฮามีหลักธรรมประจ๋ำใจ๋อยู่แล้ว เฮาก็สามารถตี้ อย่างน้อยนี่ เฮาก็จะได้ฮู้ว่าความกตัญญูเป๋นอย่างใด และความฮักของป้อของแม่มีกับลูกอย่างใด ก็ฝากไว้เป๋นข้อคิดกั๋น อู้ไปอู้มา ปาหื้อเศร้ากั๋นไปหมด ศรัทธาญาติโยมตังหลาย ก็อย่างตี้บอกว่าวันนี้ แหม 2 วันนี่ วันนี้วันตี้ 10 แหม 2 วันก็เป๋นวันคล้ายวันแม่แห่งชาติ ใผตี้เป๋น ใผตี้ยังบ่ได้กราบป้อกราบแม่ บ่ได้ทำบุญไปหาป้อแม่ ใผตี้ป้อแม่ไปอยู่บนฟ้าแล้ว เฮาก็หมั่นทำบุญ ไปทำบุญหาเปิ้น ตรงกับวันจันทร์วันพระพอดี ตรงกับวันพระพอดี ก็ไปทำบุญหาเปิ้น อย่างน้อยเฮาก็แสดงความกตัญญูหื้อเปิ้น แสดงความกตัญญู ตานข้าวตานน้ำไปหาเปิ้นพ่อง เปิ้นได้กิ๋นได้ดอยกับเฮา เปิ้นก็จะมาเป๋นเตวดาคอยปกป้องดูแล คอย ปั๋นปอนอวยพรหื้อเฮา บ่ใจ้ป่อยเปิ้นถ้าก็งอส่องอยู่ตังบน ผ่อเมื่อใดลูกหลานจะตานมาหา ผ่อลูกหลานคนใดมันจะกตัญญูหรืออกตัญญู ก่อนตานมาหื้อกะ เปิ้นตึงแจ้งตึงด่าเน่อ เปิ้นเนาะ เล้งใหญ่ ใหญ่บ่ากองใหญ่ เมื่อใหญ่มาแล้วก็ มันลืมบุญลืมคุณ กับข้าวกับป๋าก็บ่ตานไปหา ไห้หอนวอนตกอยู่ข้างก๋ำแปง รอลูก ก่อนตุ๊เจ้าเอ่ยจื้อแล้ว โอ้ย ดีอกดีใจ๋ ลูกหลานกตัญญู ก็ลูกหลานคนใดบ่ตานไปหาก็ไห้หอนวอนตก อย่างคนอื่นนี่เปิ้นได้ของกิ๋นเปิ้นไปสดๆๆ เหลือโตเก่าไห้อยู่หั้น บ่ได้กิ๋นได้ดอยกับเปิ้น ต่อไปนี้นะ กูขอสาปแจ้งเน่อ อย่างอั้นอย่างอี้ มันเป๋นอย่างอั้น ศรัทธาญาติโยม อันนี้เอาในธรรมมาอู้นะ บ่ใจ้ว่าตุ๊เจ้านี่แป๋งล่ะ แป๋งกำเอา ในธรรมเปิ้นว่าอั้นแต๊นะ ศรัทธาญาติโยม เฮาก็อิงในธรรมน่ะมาอู้มาเล่าสู่กั๋นฟัง วันตี้ 12 สิงหา แหม 2 วันตรงกับวันจันทร์ตี้ใก้จะเถิงนี้ เป๋นวันแม่แห่งชาติ เป๋นวันสำคัญแห่งวันนึ่ง เฮามีโอกาส เอาดอกไม้ ดอกมะลิก็ได้ แล้วก็น้ำอีกขันนึ่ง ไปกราบป้อกราบแม่ ไปกราบป้อกราบแม่ เอาพวงมาลัยไปคล้องแขนหื้อเปิ้น ไปขอปอนจากเปิ้น ไปล้างเท้าหื้อเปิ้น แสดงความฮักความกตัญญูฮู้คุณ หรือว่าใผป้อแม่ตี้เปิ้นได้ต๋ายไปแล้ว หรือละโลกไปแล้ว เฮาก็สามารถระลึกนึกเถิงเปิ้นได้ เอาดอกมะลิไปคล้องตี้ฮูปเปิ้นกา ใผมีฮูป ใผมีกู่ มีโกศ ก็สามารถไปทำได้ แสดงความฮักความกตัญญูฮู้คุณ เฮาบ่เกยลืมบุญคุณป้อแม่ อานิสงส์อันนี้มันจะจ้วยเฮาได้ ศรัทธาญาติโยมตังหลาย จากฮ้ายก๋ายเป๋นดี เพราะว่าป้อแม่จิตวิญญาณของเปิ้น เถิงเปิ้นจะอยู่บนสรวงสวรรค์หรืออยู่ไหนก็ต๋าม จิตวิญญาณหรือว่าดวงจิตอันนี้มันจะสื่อเถิงกั๋นได้ และเปิ้นก็จะปั๋นปอนอวยปอนหื้อเฮา คอยสอดส่องดูแล คอยปกป้องดูแลเฮา หื้อแคล้วคลาดปลอดภัย ทำมาหากิ๋นเจริญรุ่งเรือง ใผตี้ป้อแม่ยังอยู่ ยิ่งดี เพราะเปิ้นยังอยู่ คอยดูแล คอยปกป้อง คอยจี้แนะเฮา เฮายิ่งไปทำหื้อเปิ้น เปิ้นใค่อยากหยัง ใค่กิ๋นหยัง เฮาก็สามารถทำหื้อเปิ้นได้ บ่ต้องอาย บ่ต้องไปเสียดาย เฮานึกอย่างเดียวสั้นๆ ว่า ก่อนบ่มีเปิ้นในวันนั้น เปิ้นบ่ยอมเจ็บ บ่ยอมปวด บ่ยอมอดในวันนั้น ก็คงบ่มีเฮาในวันนี้ เฮาก็ผ่านจีวิตกั๋นมาหนักนะ ค่อนคนไปแล้ว เฮาก็ฮู้แล้วว่ารสชาติของจีวิต ความลำบาก หนตางจีวิตมันลำบากขนาดไหน กว่าจะได้อะหยังมาแต่ละอย่าง ประสบก๋ารณ์เฮาผ่านมาหนักแล้ว เฮาก็มาย้อนผ่อว่าป้อแม่เฮา ต๋อนหนุ่ม ต๋อนน้อย ต๋อนตี้เปิ้นเลี้ยงเฮานะ เปิ้นยิ่งหนักเหลือเฮา เพราะว่าสมัยก่อนมันบ่มีอะหยังตี้จะมาอำนวยความสะดวกได้ขนาด สมัยบ่าเดี่ยวยังดี ยังมีสิ่งอำนวยความสะดวกต่างๆ ก็อย่างตี้อู้ไปว่า สมัยก่อนกว่าจะออกลูกได้ กว่าจะคลอดลูกได้ เสี่ยงเป๋นเสี่ยงต๋าย เอาผ้าขาวม้าไปมัดขื่อ ต๋ามตะเกงน้อย โกมน้อย ตะเกงน้ำมัน ส่องเนาะ น้ำก๋าน้ำฮ้อนจะมี ดังไฟต้มน้ำเอา ดังไฟต้มน้ำเอาน้ำฮ้อน สมัยบ่าเดี่ยวมันอำนวยความสะดวกหนัก ไฟฟ้ากา กู้สิ่งกู้อย่างมีหมด แต่สมัยก่อนเถิงบอกว่าเปิ้นลำบากมากน้อยขนาดไหน กว่าจะเลี้ยงเฮาใหญ่มา เปื้อเฮาใหญ่มาแล้วเฮาไปลืมบุญคุณเปิ้น หื้อเฮาหมั่นระลึกนึกเถิงบุญคุณเปิ้นตลอด 24 ชั่วโมง ตลอดตึงวัน บ่ใจ้เฉพาะวันสำคัญสำคัญวันเดียว เฮาสามารถแสดงความฮักความกตัญญูเปิ้นได้ตลอด เพราะว่าป้อแม่เปิ้นหันเฮาเป๋นละอ่อนอยู่ตลอดเวลา อยู่ในใจ๋ อยู่ในสายต๋าเปิ้นตลอด จะดีจะเลวจะชั่วอย่างใดก็คือลูก ลูกดีเสมอสำหรับป้อแม่ เนี่ยก็ฝากศรัทธาญาติโยมหรือละเอกละอ่อนตี้ฟังอยู่ ลองไปก้อนใก้แล้วก็ไปกึ๊ด ไปสำรวจตั๋วเก่า บอกว่า ตึงหมดตึงมวลตี้อาตมาภาพอู้ไปเนี่ย เฮามีผิดพลาดอะหยังพ่อง เฮาได้ผิดพลาดอะหยังไป เฮาก็สามารถปรับปรุงแก้ไขได้ มันยังบ่สายเกินไป สายใยของความฮักแม่ฮักลูก เป๋นสายใยตี้ยิ่งใหญ่ ตัดบ่ขาด อ่ะ ขอฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ปาเข้าไปชั่วโมงเกิ่ง มีใผไห้พ่องเนี่ยเดี๋ยวนี้ เดี๋ยวมาจุ ตุ๊เจ้านี่มาจุคนเฒ่าไห้นะเหมาะเนี่ย ก็อย่างน้อยเนี่ย เฮาก็ได้ข้อคิดไปละ ศรัทธาญาติโยมตังหลายว่า เออ บางครั้งเฮาก็ลืมไปนะว่า เยียะ โดยปัจจัยตี้ว่า เมากะเยียะก๋านเยียะงาน ลืมกึ๊ดอะหยังหลายๆ อย่าง ลืมทบทวนเก่าๆ หลังๆ มันก็เลยลืมเลยเลือนไป แต่เฮามาย้อนเถิงอดีตต๋อนเฮาเป๋นละอ่อน แล้วก็มาผ่อเฮาในต๋อนนี้ว่าเป๋นอย่างใด เอามาเปรียบเทียบกั๋น เฮาบกพร่องตรงใด เนี่ย ก็ฝากกั๋นไว้ อ่ะ เดี๋ยวเฮาจะเปิดสายหน้าไมค์กั๋น ศรัทธาญาติโยมตังหลาย เดี๋ยวจะว่าตุ๊เจ้านี่มาอู้จุคนเฒ่าไห้ เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอู้พ่องว่า ความฮักของแม่เป๋นอย่างใด เป๋นก๋านมาแชร์ประสบก๋ารณ์ บางทีละเอกละอ่อน วัยรุ่นมันไปเปิดผ่อตางวิทยุ เปิดผ่อตางเฟซบุ๊ก ยูทูบ ตี้ก่ำลังไลฟ์สดอยู่ในต๋อนนี้ แล้วก็ฟังตางวิทยุก็ต๋าม ละอ่อนมันก็จะได้ อย่างน้อยเนี่ยมันจะได้เข้าใจ๋ จะได้ฮู้พ่องว่าเป๋นอย่างใด ก็โทรมาต๋ามเบอร์เก่าเบอร์เดิมเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว 082-611-2245 โทรมาอู้มาเอย มาตักมาตายกั๋น มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นว่า เออ วันนี้ฟังธรรมะแล้วฮู้สึกเป๋นอย่างใด มาฟังตุ๊เจ้ายองอู้แล้ว มีความฮู้สึกเป๋นอย่างใดพ่อง ก็มาเป๋นก๋ำลังใจ๋กั๋น จะมาป่อยหื้อตุ๊เจ้าอู้คนเดียว แล้วก็บ่ฮู้ว่าใผฟังพ่องบ่ฟังพ่อง รายงานตั๋วกั๋นเน่อ 082-611-2245 โทรมาอู้มาเอย มาตักมาตายกั๋น เป๋นก๋ำลังใจ๋กั๋นไป ระหว่างรอสายก็จะ อ่ะ เดี๋ยวก่อนเน่อ ฮับสายก่อนเน่อ มาแล้ว เจริญปอน อ้าว เจริญปอน โยมจุน เป๋นไง สบายดีไหม อ๋อ อยู่ในรถเหรอ ค่ะ กำลังจะไปหน้าร้านน้องเพชรโจ้เลยค่ะ ต้องเรียกรถอะค่ะ อ๋อ ไปทำอะไรอ่ะ พอดี อ๋อ เขาเรียกรถไปไหนไม่รู้นะ พอดีก็เลยว่าออกบ้านกัน จะถึงหน้ามอ เอ้ย จะถึงหลังมอแล้วค่ะ อ๋อ อากาศเป็นไงมั่งตอนนี้ อ๋อ หลังมอแม่โจ้ร้อนมากเลย ร้อนมากเลย ยังมืดๆ อยู่ค่ะ อ๋อ มันอบอ้าวเนาะ ค่ะ ทำไมห้องส่งสวยจังเลยคะ จัดที่ไหนคะน่ะ ที่วัดมะกอก ไม่ ที่เก่านะ ที่ใหม่คะ ทำไมมัน ที่เก่าอะ สวยจัง ที่เก่าแหละ เออ เหรอ สวยเหรอ ก็ดูแล้วสวยมากเลยค่ะ อ๋อ เป็นสีม่วง แม้ว่าสาวเข้าใจใส่นะ สีสวยจังค่ะ เดินทางปลอดภัยนะ ค่ะ สาธุ สาธุ เป็นกำลังใจกันนะ สาธุ บุญรักษา โยมจุน เป็นกำลังใจซึ่งกันและกัน เปิ้นเกยมาหลายเตื้อ เกยมาตี้วัดมะกอก แล้วก็แวะเวียนมา บางทีก็มาถวายเพล บางทีก็มาต๋ามงานต่างๆ ก็อนุโมทนาบุญตวย โทรกันเข้ามาได้นะ 082-611-2245 มาตักมาตาย มาอู้มาเอย มาเป็นกำลังใจ๋กั๋น ฟังอยู่ตังใด หรือว่าฟังไปตวย ทำงานไปตวย ก็สามารถอู้เอยกั๋นได้ ระหว่างตี้รอสาย มาแวะสายนึ่ง เดี๋ยวฮับสายก่อนเนาะ เจริญปอน นมัสการเจ้า จากตังใดหา จากเมืองฝางเจ้า เมืองฝาง เป๋นใด ฟังชัดเนาะวันนี้ เจ้า ชัดเจน ฟังพระบาทอุดมเนาะ เออ ท่านเตศน์นึ่งเขาข้าอ้อยแต่ นะ ใค่ไห้เลยอะ เจ้า วันนั้นก็ไปจุคนเฒ่าไห้กั๋นตึงห้อง เจ้า มันมีคติเตือนใจ๋ มีแต๊เนาะท่านเนาะ ก็นั่นแหละ ความฮักความผูกพันของแม่ของลูกมันตึงตัดกั๋นบ่ขาดเนาะ มัน เจ้า แต่ละอ่อนสมัยบ่าเดี่ยวมันใค่ฮู้บุญฮู้คุณกั๋น อ๋อ กำลังเปิดกระหัดเจ้านี่เจ้า อ๋อ ก็ฟังย้อนหลังได้ตางเฟซบุ๊กหรือช่องยูทูบก็ได้ เดี๋ยวฟังวิทยุเนาะ เจ้า เจ้า เพราะว่าอันข้าเจ้ามันเป๋นโทรศัพท์รุ่นเก่าเจ้า อ๋อ ก็เป๋นหยัง ฟังวิทยุก็ได้ ก็ชัดเจน ชัดเจนเนาะ เจ้า ฟังคลื่นใดนี่ 104 ก้า อ๋อ ต้านเตศน์ก็ม่วนเนาะ ก็มีคติเตือนใจ๋โตย แล้วก็ สาธุ แต่ก็แม่ก็ป้อนี่เนาะ เปิ้นก็จากเฮาไปแล้ว เออ ก็ยังอยู่ในใจ๋เฮา ถึงเปิ้นจะจากไปต๋ามกาลเวลาของเปิ้น แต่ว่าเปิ้นยังอยู่ในใจ๋เฮาเสมอ เจ้า หื้อเฮาหมั่นระลึกนึกเถิงเปิ้น เป๋นบุญเป๋นคุณนั่นแหละ เปิ้นก็นึกเถิงเฮา เพราะว่ากระแสจิตมันส่งเถิงกั๋นได้ดู เจ้า นั่นแหละ เปิ้นหันเฮากึ๊ดเติงหา เปิ้นก็มีความสุขละ เจ้า เมื่อคืนก็ไหว้หาเปิ้นว่า โอ้ย ดีละ ดีละ เจ้า ตึงญาติโกโหติกาของข้าเจ้าเนาะ นั่นแหละ มันเกยผูกพันกั๋นมา มันก็กึ๊ดเติงหากั๋นเป๋นธรรมดาเนาะ เจ้า มันนะ อันนี้ วันต้านออกวันใดน่ะ วันเสาร์กับวันติ๊ดสลับกั๋น อ๋อ เจ้า เจ้า จะได้ฟังเนาะ วันเสาร์วันติ๊ดตั้งแต่ 8 โมงเถิง 10 โมงเน่อ ก่อนวันใดติดงานก็บ่ได้มา 8 โมงเถิง 10 โมง ก็วันใดติดงานมีภารกิจก็บ่ได้มา ก็ต้องฟังตางวิทยุเปิ้นเนาะ ก็เป๋นก๋ำลังใจ๋กั๋นเน่อ ขอหื้อบุญฮักษาเน่อ ต้านเน่อ สาธุ สาธุ เจ้า บุญฮักษา เจ้า สาธุ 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 โทรกั๋นเข้ามาเน่อ แต่เจ้าสายซ้อนอยู่ ไอ้สายซ้อนอยู่ก็ต้าโทรกั๋นเข้ามา เจริญปอน ไหว้สาธุเจ้า แล้วมัน ลูกอู้นะ แม่มากึ๊ดเติงหาอันลูกบ่าวเกิดตี้ 11 สิงหา ไปก็ไหว้ มาก็ไหว้เนาะ แล้วแม่ภูมิใจ๋ตี้แม่เขาได้เลี้ยงแม่มาจ๋นสุดท้ายอะ ดีละ ดีละ แม่ของแม่นี่ต๋าย แม่อายุได้ 27 อะ ป้อต๋าย แม่อายุได้ 33 แม่ภูมิใจ๋ตี้เปิ้นส่งแม่เฮียนได้ใจ๊วิชาเฉพาะบ่าเดี่ยวเนี่ย โอ้ ก็นั่นแหละ เป๋นบุญเป๋นคุณเปิ้น อานิสงส์เปิ้น แม่ว่า เออ แล้วแม่มัน แม่กึ๊ดเถิงลูกแม่ วันโทษวันตี้ 11 ตี้เปิ้นเกิดอะ แล้วเปิ้นประสบอุบัติเหตุเปิ้นเสียเนาะ แม่ตึงมาหาลูกเมื่อคืนน่ะ ไหว้เถิงคุณพ่อคุณแม่ ก๋านงานแม่ก็ราบรื่นดี ใจ้ ใจ้ อานิสงส์มันส่งผลดู เออ แล้วหมู่ปี้เก๊าเนี่ยเขาออกเฮือนไปก่อนเนาะ เขาบ่ได้เนี้ย แม่เขามาทันลูกหล้าลูกนะ เลี้ยงแม่มาจ๋นสุดท้ายอะ เปิ้น พอแล้วแม่เป๋นกระดูกทับเส้น แล้วแม่ก็ไหว้หาคุณพ่อคุณแม่ แม่นึกว่าแม่ลุกบ่ได้ เออ แม่อายแล้ว ดีละ ดีละ ก็เนี่ย เดี๋ยวบุญกุศลเนี่ย ตี้เฮาได้ดูแลเปิ้น มันส่งผลส่งอานิสงส์หื้อเฮา ลูกหลานเฮาต่อไปก็จะเป๋นเอี้ยะ เปิ้นก็จะดูแลผ่อคอยเฮาในบั้นปลายจีวิตเนาะ มันส่งผลกั๋น เออ อนุโมทนาบุญตวยเน่อ เป๋นก๋ำลังใจ๋กั๋นเนาะ สาธุ สาธุ บุญฮักษา บุญฮักษา อ่ะ โทรกั๋นเข้ามาใหม่เน่อ สายซ้อนอยู่ อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย 0826112245 ยังมีเวลาเหลืออยู่เน่อ แต่เจ้าโทรซ้อนมาก็โทรกั๋นเข้ามาใหม่ ยังฮับสายกั๋นอยู่ ระหว่างรอสายอยู่ ตุ๊ปี้ก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ เนาะ จะอู้จะเอ่ยกั๋นไป อ่ะ ขอฮับสายก่อนนะ เจริญปอน เจ้า ขอไหว้สาเจ้าต้านพระครู ฟังอยู่เจ้า ฟังอยู่ตางใด อ๋อ บ้านแม่ย้อย อำเภอสันทรายเจ้า สันทรายมาแล้ว เป๋นใด ฟังชัดเนาะ ว่าฟังม่วนดีเจ้า ธรรมะในวันนี้ แต่ลูกหลานมันจะฟัง แต่ถ้ามาฟังเขามันก็จะเข้าใจ๋เนาะ ขอบคุณพ่อคุณแม่อย่างใดอย่างใดน่ะ น่ากะ ก็บอกแล้ว ละอ่อนบ่าเดี่ยวมัน ฟังธรรมนะ ละอ่อนบ่าเดี่ยวมันใค่ฟังอะ พอหันตุ๊เจ้ามันจึงกายดู มันจึงเวะหน้าหนี เออ ต้านพระครูอยู่วัดไหนอะ อยู่วัดบ่ากอก วัดมะกอก ตำบลบ่ากอก อำเภอป่าซาง จังหวัดลำพูน อยู่ตรงข้ามกับวัดพระบาทนั่นแหละ มะกอกนี่เนาะ เอา ก็วันเสาร์ก็เจ้า เมื่อเจ๊าอะ วันเสาร์ตั้งแต่เวลา 8 โมงถึง 10 โมง เออ เพราะว่าเปิดมาปะฟังจนจบเรื่องบ่าเดี่ยวเนี่ย โอ้ สาธุ สาธุ ดี คติสอนใจ๋ดีเจ้า ชัดเจนดีเนาะเจ้า ชัดเจนดีเนาะ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ ก๋ำลังใจ๋เจ้าเนี่ย บุญฮักษา บุญฮักษา อ่ะ เป๋นก๋ำลังใจ๋กั๋นไป อ่ะ โยมแม่สารกลางโทรมาแล้ว แต่เจ้าบ่ได้ฮับสาย โทรมาเนาะ โทรมาใหม่ แต่เจ้าสายบ่ว่าง เอฟซีมาแล้ว อ่ะ ยังฟังอยู่เจ้าเก่าเจ้าเดิม โทรกั๋นเข้ามา หลายคนหลายท่านก่ำลังมาเปิดวิทยุฟังว่า เอ๊ะ เสียงแจ้วๆ นี่ ตี้จริงก็จัดมาตลอดนะ แต่ว่าพักหลังนี่หยุดบ่อยหน่อย เกเร อ่ะ ขอเดี๋ยวฮับสายกั๋นนะ เจริญปอน ไหว้สาเจ้า มาแล้ว มาแล้ว วันนี้มาช้า ได้ฟังกั๋น ถูกใจ๋แต่เนาะ ถูกใจ๋เหรอวันนี้อ่ะ เจ้า โอ้ ท่านอู้เรื่องวันแม่นี่ก็ สมัยเฮามันม่วนเนาะ สมัยเฮาเป๋นละอ่อน ใจ้ ใจ้ เจ้า เพราะอัน เฮานี่สามไปเฮานี่อยู่คนละบ้านเนาะ นาดกั๋นทำกับข้าวกับป๋า ปาลูกปาหลานไปกราบแม่กราบยาย อ๋อ ดีละ ดีละ ซื้อผ้าไปซื้อ ไปซื้อปัจจัย โอ้ย คนเฒ่านี่ดีใจ๋ ยิ้มนี่เปิ้นตึง โอ้ย เปิ้นดีใจ๋ดู เจ้า ดีใจ๋ ยืดใจ๋ ถ้าวันไหน ถ้าบ้านไหนตี้อยู่ใก้กั๋นอี้นะ อยู่ใก้กั๋นเนี่ย เวลาเยียะกิ๋นหยังก็เปิ้นก็ยืนกั๋นดู เอาไปปั๋น เอาคืนบ้านหั้นบ้านนี่ ก่อนจะนอนเมื่อคืนนี่นะ นึกเถิงสมัยก่อนเนาะ ก่อนนอนเมื่อคืนนี่ต้องไปแอ่วบ้านปู่บ้านย่า บ้านต๋าบ้านยายก่อนเน่อ แล้วก็ปิ๊กมานอน เออ มันม่วนน่ะ ม่วน เออ มันเป๋นครอบครัวตี้ม่วนดี อบอุ่น เฮาก็มีความสุขเนาะ สมัยบ่าเดี่ยวเนี่ยเปลี่ยนไปหมด เดี๋ยวนี้เอาปาพ่อแม่ไปร้านอาหารปุ๊บ เออ เนี่ย โอ้ย ยุ่งเลย ใจ้ เจ้า นั่นแหละ แต่วันนี้ปี๋มา วันแม่ปี๋นี้ได้ three in one เนาะ เป๋นวัน three in one วันเฉลิมพระชนมพรรษาพระพันปีหลวง แล้วก็วันแม่แห่งชาติ เราได้ทำบุญครบวงจรเจ้า ครบวงจรเลยเนาะ โอ้ย อนุโมทนาสาธุ เจ้า เอากั๋นม่วนเนาะ ก็ขอมีความสุขกั๋นนักๆ เน่อ บุญฮักษาเน่อ เจ้า เจริญปอนนะ มันม่วน ศรัทธาญาติโยมตังหลาย ได้อู้ได้เอ่ย ได้ตั๊กได้ตายกั๋น เพราะอย่างน้อยเนี่ย อย่างน้อยเฮาก็เป๋นญาติธรรมกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น มันได้อู้กั๋น ได้เปิดเผยในนี้มันก็ม่วนกั๋นนะ ศรัทธาญาติโยม ก่อนเฮาบ่ได้อู้เลย บ่ได้ตั๊กตายกั๋นเลย มันก็งอม มันก็บ่ฮู้จักกั๋นไป ก็เป๋นญาติธรรมกั๋นไปเรื่อยๆ เป๋นกัลยาณมิตรตี้ดีต่อกั๋น อ่ะ โทรกั๋นเข้ามา 0826112245 ก็จะประชาสัมพันธ์กั๋นต่อ ศรัทธาญาติโยมตังหลายว่า ต๋อนนี้ตังวัดบ่ากอกตี้ก่ำลังจัดรายก๋านอยู่ ตี้ห้องส่งวัดบ่ากอกนี่ จื้อเต๋มเปิ้นวัดมะกอก ต๋ำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ตี้อาตมาภาพจัดรายก๋านอยู่ในขณะนี้ และส่งลิงก์ไปตางสถานีวิทยุวัดฝายหิน ก็ก่ำลังมีก๋านบูรณะกุฏิสงฆ์ ซึ่งกุฏิเดิมมันได้ชำรุดลงไป หากอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยม ท่านใดใค่ร่วมบุญร่วมกุศล กับบุญใหญ่ในครั้งนี้ก็สามารถแจ้งความจำนงกั๋นได้เนาะ ใผสะดวกตี้จะมาตี้วัดก็มาได้ ยินดีต้อนฮับ จะจัดผ้าป่าน้อยมาก็ได้ หรือมาเป๋นหมู่คณะก็ได้ ก็ก่อนมาตี้วัดนี่ก็ วัดบ่ากอกนี่เป๋นวัดของเจ้าคณะอำเภอป่าซาง มีท่านพระครูสัทธาภิมลเป๋นเจ้าอาวาสวัดบ่ากอก แล้วก็เป๋นเจ้าคณะอำเภอป่าซาง เปิ้นประจ๋ำอยู่ตี้นี่ ก็สามารถเข้ามาพบปะเปิ้นได้ หรือว่าใค่มาฮายมาฮอมก็มาปะโต๋เปิ้น มาขอปอนจากเปิ้นได้ ตี้วัดบ่ากอกของเฮา ก็แจ้งความจำนงกั๋นมา หรือบ่สะดวกตี้จะมา บ่สะดวกตี้จะมาว่า เอ้ย ป้ออุ๊ยแม่อุ๊ยบ่สะดวกอยู่ไก๋เน่อ ใค่ฮายใค่ฮอมก็จดหมายเลขบัญชีกั๋นเอาไว้ เดี๋ยวจะบอกแหมกำนึ่ง หมายเลขบัญชีเน่อ ของธนาคาร ธ.ก.ส. สาขาบ้านแซง ธนาคาร ธ.ก.ส. สาขาบ้านแซง หมายเลขบัญชีเนาะ 020 189 797 265 จื้อบัญชีวัดมะกอก ก็สามารถโอนเข้าบัญชีหมายเลขนี้ได้ และก็ใผตี้โอนแล้วก็สามารถโทรเข้ามาบอกตวยเนาะ โทรเข้ามาบอก เพราะว่าเวลาไหนก็ต๋าม โทรเข้ามาเบอร์เดิมนี่แหละ เบอร์วิทยุนี่แหละ ก็โทรกั๋นเข้ามาบอกว่า เออ อี่แม่โอนเข้าไปแล้วเน่อ อี่ป้อโอนเข้าไปแล้วเน่อ เต้าอั้นเต้าอี้ แล้วก็จะได้ อาตมาภาพก็จะได้จดเอาลายหมาย เอาจื้อ เดี๋ยววันเสาร์หน้าก็จะได้เอามาประกาศอนุโมทนาบุญ หื้อเตวบุตรเตวดา เปิ้นจะได้ร่วมอนุโมทนาบุญตวย ก็โทรมาแจ้งตวยว่า เออ ได้โอนเข้ามาแล้วเน่อ ต๋ามจิตศรัทธาเน่อ ศรัทธาญาติโยมตังหลาย ต๋ามจิตศรัทธา บ่ต้องว่ามันเกินก๋ำลัง หรือว่าทำบุญแล้วเดือดร้อนจะไปทำเนาะ ทำบุญแล้วเดือดร้อนตั๋วเก่า บ่ต้องทำ ทำบุญแล้วเฮาสบายใจ๋ ต๋ามจิตศรัทธา มีนักฮอมนัก มีหน้อยฮอมหน้อย ต๋ามเอาตี้ว่าเฮาสะดวก ก็สามารถร่วมบุญร่วมกุศลกั๋นได้ ก่อนใผตี้จ๋ำบ่ได้ จดบ่ตันหมายเลขบัญชี ก็โทรเข้ามาได้ โทรเข้ามาถามแหมกำนึ่ง ก็สามารถตี้จะโทรเข้ามาถาม สอบถามได้ว่า เออ อี่แม่จ๋ำเลขบัญชีของวัดบ่ได้ว่า เบอร์หมายเลขบัญชีอะหยังเนี่ย แล้วก็จะได้บอกหื้อเป๋นก๋านส่วนตั๋วก็ได้ ก็โทรเข้ามาได้ตลอดเวลา ต๋อนนี้เฮายังขาดจตุปัจจัยแหมหลายอยู่ ศรัทธาญาติโยม บ่าเดี่ยวของหยังก็แปง เฮาก็ค่อยทำไปเตื้อเล็กเตื้อน้อย อย่างศรัทธาญาติโยมเนี่ย ได้ยินเสียงอันนั้นอันนี้ตุ๊บๆ ตับๆ เสียงอันนั้นรบกวน อันนี้รบกวน เป๋นรายก๋านสด ศรัทธาญาติโยม เป๋นรายก๋านสดตี้วัดบ่ากอก ถ่ายทอดจากวัดบ่ากอก แล้วก็หมู่อันคนงานก่อสร้าง เปิ้นก็ได้ทำก๋านก่อสร้างไปเรื่อยๆ มันก็มีเสียงเล็ดลอดเข้าไป นี่แหละเฮาจะได้บรรยากาศ ได้อรรถรสแหมอย่างนึ่ง รายก๋านสดมันก็เป๋นอี้แหละ มีเสียงอันนั้นอันนี้สอดแทรกเข้าไป เพราะว่าตี้ห้องจัดรายก๋านนี่ก็บ่ใจ้เป๋นห้องกระจก เป๋นห้องเปิด สามารถผ่อหั้นผ่อนี่ หันหั้นหันนี่ได้ เสียงอันนั้นมันก็เลยเล็ดลอดเข้าไป ก็คนงานก่อสร้างก่ำลังเริ่มบูรณะ ต๋อนนี้ก็ก่อปูน ก่อ เปิ้นฮ้องก่อบล็อกขึ้นไปละ เฮาเปลี่ยนจากไม้มาเป๋นปูน เป๋นบล็อก เป๋นเหล็ก เพราะว่าของเก่ามันเป๋นไม้นี่โปกขึ้นหมด ศรัทธาญาติโยมตังหลาย มีอยู่วันนึ่ง ตังเจ้าคณะอำเภอของเฮานี่ ต้านพระครูศรัทธาพิมล เปิ้นอยู่ดีๆ นะ ดี บุญกุศลเปิ้นยังปกปักฮักษา ศรัทธาญาติโยมตังหลาย ฝ้าเพดานหล่นลงมาโปก โอ้โธ่ ธัมโม สังโฆ วุดวิดไปหน่อยเดียว แต่เปิ้นบ่เป๋นหยัง ก็เลยรอดไป ไปผ่อตังฝ้าเพดานนี่ มีกะโปกเต็มไปหมด ก็เลยต้องมารื้อแล้วก็บูรณะกั๋นใหม่ เลยต้องใจ๊ปัจจัยแหมนักแหมหลายอยู่ ก็สามารถโฮมบุญโฮมกุศลกั๋นได้เนาะ ต๋ามจิตศรัทธากั๋น ก็แจ้งความจำนงกั๋นมาโตย เวลาใผทำบุญไปแล้ว แจ้งกั๋นมาตี้เบอร์โทรศัพท์ 082 611 2245 กั๋นใผตี้ได้ฮอมไปแล้ว เฮาก็จะได้จดเอาลายหมาย เอาจื้อเอาไว้ โทรกั๋นเข้ามาแหมเน่อ ยังมีเวลาเหลืออยู่แหม 20 นาที ก็สามารถอู้เอ่ยกั๋นได้ ตั๊กตายกั๋นได้ ฟังอยู่ตังใดชัดเจน ก็วันนี้ฟังธรรมะแล้วได้ข้อคิดอะหยัง ได้คติธรรมอะหยัง ก็สามารถมาอู้มาเอ่ย หรือว่ามาสอบถามอะหยังกั๋นได้ ว่าเป๋นอย่างใด พ่องฟังอากาศเป๋นอย่างใด ตั๊กตายกั๋น อู้เอ่ยกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น เป๋นญาติธรรมกั๋น ก็อู้เอ่ยตั๊กตายกั๋นไป ทุกๆ วันเสาร์วันติ๊ด สลับสับเปลี่ยนหมุนเวียนกั๋นไป กับรายก๋านธรรมะกำยองของเฮานี่ วันเสาร์วันติ๊ดตั้งแต่ 8 โมงเถิง 10 โมง ก็จะได้มาอู้มาเอ่ย จะได้เอาธรรมะต่างๆ ปกิณกะต่างๆ เอามาเล่าสู่มาอู้ศรัทธาญาติโยมฟังกั๋น ก็ประชาสัมพันธ์กั๋นแหมเรื่องนึ่ง เรื่องของว่า ต๋อนนี้จังหวัดละปูนของเฮามีสกายวอล์กเปิดแล้วเน่อ วันนี้เปิดแล้ว วันนี้เป๋นวันแรก เดี๋ยวขอฮับสายก่อนเนาะ เจริญปอน อันกี้แม่ลืมถาม พระมหาประสิทธิ์เปิ้นดีหรือยัง อ๋อ อาก๋านดีขึ้นแล้ว อ๋อ ดีใจ๋ด้วยนะ แม่เป๋นเอฟซีเปิ้นนะ อาก๋านดีขึ้นจาดนะ ใก้จะเหมือนเดิมละ เออ แม่อยู่เพลงใหญ่ตี้อำเภออะ อำเภอสันทรายอะ นะ วันแรกเปิ้นเอาปฏิทินให้แม่ แม่ทำบุญวันเกิดเนี่ย แม่เกิดตอนเปิ้นมาเนี่ย อ๋อ เออ โอ้ ดีใจ๋ด้วยนะ อาก๋านดีขึ้นต๋ามลำดับ ใก้ เดี๋ยวปกติก็จะได้มาจัดรายก๋านต๋ามปกติเหมือนเดิม เจ้า แม่โทรหาเปิ้นก็กั๋วเป๋นรบกวนเปิ้นบ่สบายเนาะ อ๋อ ต๋อนนี้ก่ำลังไอ้กายภาพตวย แล้วก็ได้ฮักษาตั๋วตวย แล้วเก็บเสียงอยู่ต๋อนนี้ แต่สามารถเดินเหินยังได้ ฉันเนี่ยยังได้ด้วยตั๋วเอง ยังได้หมดละ เจ้า ตุ๊กเคเปิ้นไปจัดแตนเนี่ย ขึ้น 96 อะ อ๋อ เจ้าว่า เออ ละตุ๊เจ้าแดงอยู่ละนี่ สาธุเจ้า บุญฮักษา บุญฮักษา อาก๋านเปิ้นดีขึ้นแล้วต๋ามลำดับ ก็บ่มีหยังตี้น่าเป๋นห่วงเนาะ อาก๋านของท่านพระมหาประสิทธิ์ เจ้าอาวาสวัดจ้างก้ำ พันหักจัดรายก๋านของเฮา อาก๋านดีขึ้นต๋ามลำดับ หมดห่วงได้เนาะ ศรัทธาญาติโยมตังหลาย ใผตี้เป๋นเอฟซีเปิ้นก็หมดห่วงได้ เพียงแต่ว่าต๋อนนี้เป๋นก๋ำลังใจ๋หื้อเปิ้น เปิ้นก่ำลังกายภาพบำบัด แล้วก็ก่ำลังฮักษาตั๋วหื้อมันดีขึ้นกว่าเก่า จะได้มาอู้มาเอ่ยหื้อกับศรัทธาญาติโยมฟังกั๋นแหม จะได้มาอู้ธรรมะกั๋น เป๋นก๋ำลังใจ๋กั๋นไป ติดค้างกั๋นเกี่ยวกับเรื่องของว่าดอยติ๊ ต๋อนนี้ใผตี้ผ่านไปผ่านมานี่ จะไปลำปาง จะไปเจียงใหม่นี่ สามารถผ่านตี้ดอยติ๊ก็แวะเวียนกั๋นได้เนาะ เปิดกั๋นแล้ววันนี้ สกายวอล์ก หรือว่าคนบ่าเก่าก็บ่ฮู้จักเนาะ สกายวอล์กเป๋นอะหยังอย่างใด ก็จะเป๋นสะพาน เป๋นฮ้าน แล้วก็เป๋นกระจกหมดเลย เฮาสามารถส่องผ่อตังลุ่มได้ เวลาเฮายืนอยู่ตังบน ใผตี้เป๋นโรคหัวใจ๋หรือว่ากั๋วความสูงนี่บ่แนะนำเนาะ ขึ้นไปเดี๋ยวหัวใจ๋วาย ก้มลงผ่อตังลุ่มมันตึงฮ้องวะฮ้องวายแหละ แต่สำหรับคนวัยรุ่นหรือว่าคนตี้นี่เปิ้นก็ม่วนเปิ้น ถ้าใผขึ้นไปได้ก็เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย ผ่อหันหมด ตึงตังบนตังลุ่ม ผ่อหันตึงตังข้าง ตังหน้าตังหลัง หันหมดรอบทิศทาง และสามารถเข้าไปใก้กับรูปปั้นรูปเหมือนของครูบาเจ้าศรีวิชัยของเฮาตวย นี่ เปิ้นเอาติดต่อรอบดอยหั้น โอ้ กว้าง ก็เปิดกั๋นวันนี้ เปิดหื้อศรัทธาญาติโยมขึ้นไปแอ่ว ไปผ่อ ไปชมความงาม บรรยากาศความงามกั๋น กลางคืนก็งาม ศรัทธาญาติโยมตังหลาย เปิ้นมีไฟแสงสีต๋ามบ้านต๋ามเมือง เฮาหันหมดดู เออ หันดอยขะม้อ หันพดเจียงใหม่ ดอยอินทนนท์ยังหันหมดเน่อ อยู่ดอยติ๊บปู้นหันแถวพดแถวพระบาทนี่ก็มี ก็ขึ้นไปครั้งนึ่งในจีวิต ก็ได้ขึ้นไปผ่อ ก็เป๋นบุญหูบุญต๋า ได้ไปกราบฮูปเหมือนของครูบาเจ้าศรีวิชัยตวย เริ่มเปิดกั๋นตั้งแต่วันนี้วันแรกเป๋นต้นไป ก็ใผสะดวกวันใด ก็ปาครอบครัวไปกั๋นได้เน่อ ศรัทธาญาติโยมตังหลาย เปิ้นเปิดบริก๋าร หรือว่าเปิดหื้อขึ้นไปแอ่วไปเยี่ยมชมกั๋นได้ตึงวัน ก็สามารถเข้าไปผ่อกั๋นได้ ไปเยี่ยมชมกั๋นได้ อ่ะ โทรกั๋นเข้ามายังมีเวลาเหลืออยู่ ก่อนเฮาจะฮับแหมสักสาย ตันอยู่ ศรัทธาญาติโยมเหลือ 10 นาที ก็โทรมาอู้มาเอ่ย ฟังอยู่ตังใด หรือใผถามเรื่องอะหยังก็มาอู้กั๋นได้ โทรมาถามมาตักมาตาย หรือจะขอเลขบัญชีก็โทรมาถามได้เน่อ ว่าเลขบัญชีจดบ่ตัน เลขบัญชีจะโอนทำบุญ รวมทำบุญสร้าง หรือว่าบูรณะกุฏินี่ก็โทรมาขอหมายเลขกั๋นได้ ตี้เบอร์เดิม 0826112245 มาอู้มาเอ่ยมาตักมาตายกั๋น ใผตี้ผ่อหรือว่ามีโทรศัพท์รุ่นใหม่ก็สามารถเข้าไปผ่อตางเฟซบุ๊ก ยูทูบ หลายๆ ตี้ และก็ใผมีไลน์กลุ่มก็สามารถเข้าไปผ่อในไลน์กลุ่มก็ได้ เพราะว่าเฮาได้กระจายไปหลายๆ เครือข่าย ก็สามารถย้อนหลังผ่อได้ ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ติดต๋าม หรือคอมเมนต์มาตางเฟซบุ๊ก ก็ขออนุโมทนาบุญตวย เดี๋ยวจบรายก๋านก็จะไล่ตอบหื้อศรัทธาญาติโยมกั๋นเนาะ จบรายก๋านก็จะได้ตอบศรัทธาญาติโยมกั๋นตี้คอมเมนต์สอบถามกั๋นมาหลายอันหลายอย่าง แล้วก็อย่างน้อยนี่เป๋นก๋ำลังใจ๋กั๋น ก๋ำลังใจ๋นี่สิ่งสำคัญตี้สุด ลองเฮานี่หมดก๋ำลังใจ๋หรืออ่อนล้าหยังนี่นะ ก็มีคนมาหื้อก๋ำลังใจ๋เนี่ย โอ้ มันเป๋นยาชูก๋ำลังชนิดนึ่งนะ เพราะฉะนั้นแล้วนี่ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะไปกึ๊ดอคติ จะไปจ้องผิด ไปจับผิดแต่คนนั้นคนนี้เปิ้น จิตใจ๋เฮานี่แหละ มันจะเศร้าหมอง ก็เฮากึ๊ดดี อู้ดี ทำดี จับดีกับคนอื่นเปิ้น จิตใจ๋เฮาก็สดจื้น เฮาก็มีความสุข ลองเฮาไปกึ๊ดบ่ดี ไปกึ๊ดฮ้าย ไปมองฮ้ายกับคนอื่น มันก็อยู่ในใจ๋อะ เปิ้นว่าบ่เป๋นตุ๊กข์หรอก เปิ้นจะฮู้เรื่องดู เฮาไปอู้ ไปเล่า ไปว่า ไปจังเปิ้นนั่นน่ะ ก็เหมือนว่าเปิ้นมาจังเฮา เปิ้นมาว่าเฮาเนี่ย เฮาก็อยู่เฉยๆ เฮาก็สบาย เฮาบ่ได้ไปเดือดเนื้อร้อนใจ๋อิหยัง แต่เขาเนี่ยเป๋นตุ๊กข์ มันจังเฮาก็เรื่องของมันน่ะ บ่ใจ้เรื่องของเฮาดู มันใค่ฆ่าเฮาก็เรื่องของมัน บ่ใจ้เรื่องของเฮา แล้วใผเป๋นตุ๊กข์ก็โตมันนั่นแหละเป๋นตุ๊กข์ เพราะฉะนั้น หื้อเฮากึ๊ดดี อู้ดี ทำดี ใผจะบ่หันคุณค่าของความดี อย่างน้อยโตเฮาเองนี่แหละ ตี้ฮู้ว่าเฮาก่ำลังทำอะหยังอยู่ คือโตเฮาเองเนี่ย เฮาฮู้จักโตเฮา คนอื่นจะบ่มีใผมาฮู้ดีกับโตเฮาหรอก ว่าเฮาก่ำลังทำอะหยัง เยียะอะหยังอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย ก่อนเฮาแป๋งใจ๋หื้อเป๋นสุข เฮาก็อยู่เป๋นสุข ก่อนเฮาทำใจ๋ มันอยู่ตี้ใจ๋ ก่อนเฮาทำใจ๋บ่ดี ทำใจ๋กึ๊ดฮ้าย กึ๊ดอิจฉาริษยาคนอื่นเปิ้น ใจ๋เฮาก็จะหมกมุ่นอยู่ไปเต้าอั้น เฮาก็อยู่บ่เป๋นสุข จิตใจ๋เฮาจะเป๋นตุ๊กข์ ไปไหนก็แป๋งหน้าหมอง เศร้าหมอง ใผก็บ่อยากคบ บ่อยากอู้ บ่อยากคุย แต่ก่อนเฮากึ๊ดดี อู้ดี ทำดีตี้ไหนเนี่ย จิตใจ๋เฮาก็มันสดจื้น หน้าเบิก หน้าบาน หน้าใส หน้าผ่อ หน้าคบ เนี่ยก็ฝากหื้อศรัทธาญาติโยม เอาไว้เป๋นข้อกึ๊ด เป๋นคติธรรมกั๋น เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็เหลือเวลาแหมหน่อยนึ่ง แต่บ่เป๋นหยัง ก็เอาไว้ บปะ หรือว่ามาอู้มาเอ่ยกั๋นแหมกำนึ่งแหมใหม่ในวันเสาร์หน้า ถ้าบ่ติดงานก็จะได้มาอู้มาเอ่ยกั๋นแหมกำนึ่ง ทุกๆ วันเสาร์วันติ๊ด ก็จะพบกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ตั้งแต่เวลา 8 โมงเถิง 10 โมง ก็จะได้มาอู้มาเอ่ยมาตักกั๋น ก็ฝากกั๋นเอาไว้ แล้วก็ประชาสัมพันธ์กั๋นตวย สุดท้ายนี้ก็จะขอปั๋นปอนหื้อกับศรัทธาญาติโยม เนื่องด้วยเป๋นวันคล้ายวันแม่แห่งชาติ ก็จะขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็สมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมา อย่าได้ขาดสาย ขอหื้อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน